เ ขอนอบน้อมแด่พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นตี้เปิ้งอันสูงสุด ขอถวายความเคารพแด่พระเถระ เถรานุเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้ก่ำลังเข้ามาสดับฮับฟังกับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่งแล้ว หลังจากตี้ช่วงก่อนๆ นี่อาจจะขลุกขลักหน่อย อาจจะมาพ่องบ่มาพ่อง ก็ด้วยภารกิจหรือว่าด้วยกิจของสงฆ์ต่างๆ เนาะ เฮาก็ต้องไปทำภารกิจ ทำกิจของสงฆ์หื้อมันสมบูรณ์แบบ ก๋านงานต๋อนนี้ก็หนักก็หลาย ศรัทธาญาติโยม อย่างตี้ฮู้ตี้หันกั๋นนั่นแหละ อย่างตี้ฮู้ตี้หัน ก๋านงานวันนี้ต๋อนนี้ก็หลายอันปันอย่าง ใก้สิ้นปี๋มาแล้ว ก็ใก้สิ้นปี๋มาแล้วก็พยายามเนาะ ศรัทธาญาติโยม พยายามแป๋งใจ๋ใสๆ แป๋งใจ๋ดีๆ งามๆ เพราะว่าสิ้นปี๋มาเฮาจะได้ฮองฮับเอาสิ่งใหม่ๆ สิ่งดีๆ สิ่งงามๆ สิ่งอันใดตี้มันบ่ดี ตี้มันผ่านป๊นไปแล้ว ตี้มันผิดพลาด หรือว่ามีอะหยังตี้มันบ่ดีบ่งาม ป่อยขว้างไป ป่อยขว้างไป บ่ต้องเอามาเก็บไว้ละ เริ่มต้นใหม่ ก๋านเริ่มต้นใหม่นี่มันบ่มีก๋านกำว่าสาย เฮาสามารถเริ่มต้นใหม่ได้ตลอดเวลา เพียงแต่ว่าเฮามีความตั้งใจ๋จะเริ่มต้นก่อน บ่ใจ้ล้มแล้วบ่ลุก ล้มแล้วก็อยู่กับตี้ เออ บ่ลุกแล้ว บ่ไหวแล้ว จะไปท้อ กู้สิ่งกู้อย่าง ศรัทธาญาติโยม กู้สิ่งกู้อย่างมันมีตี้มาตี้ไป มันมาได้ มันก็ไปได้เหมือนกั๋น ความโศกเศร้า ความตุ๊กข์ ความทุกข์อะหยังต่างๆ เฮาบ่ต้องเอามาใส่ใจ๋ บ่ต้องเก็บไว้เมินไว้นาน มันผ่านมาสักบึดสักเมื่อเดียวมันก็ผ่านไปเอง เปิ้นถึงบอกว่าถ้าเฮาทำตั๋วเหมือนน้ำ มันตึงไหลไปดู เจอตางตันตางใด มันตึงมีตางออกหมด อยู่ดีแหละ มันตึงไหลตึงซึมออกไปจ๋นได้ เพราะฉะนั้นจะไปจริงจังแล้วก็ไปซีเรียสกับจีวิตหื้อมันหนักล้ำ เพราะก๋านใจ๊จีวิตของเฮา ก็พระสัมมาสัมพุทธเจ้าเปิ้นตึงบอกว่า หื้อเฮาเดินสายก๋างตลอด หื้อเฮาอยู่สายก๋าง เดินสายก๋าง จะไปตึงเกินไป จะไปหย่อนเกินไป เอามาปอฮ้ายปอดี ในช่วงใก้จะปี๋ใหม่มาเถิงแหมบ่กี่วันตังหน้านี่ อายุอานามมันก็แก่ลงไปแหมนะ ลดน้อยถอยลงไป ถอยลงไป ระหว่างตี้เฮาอยู่ เฮาสร้างคุณงามความดี ทำเต๊อะ อะหยังตี้บั้นป๋ายจีวิตของเฮานี่ อะหยังตี้มันเฮาทำ ทำแล้วมันเป๋นเสบียงติดเนื้อติดตั๋วเฮาไป ทำไปเต๊อะ เพราะเฮาก็ใจ๊จีวิตมาเมิน ผ่านมาเมินละ เฮาผ่านมาหลายอันปันอย่าง ได้ฮู้ได้หันได้เห็น ฮู้ได้ลองมาหมด ต่อไปนี้เฮาก็พยายามทำสิ่งดีๆ ทำสิ่งเปื้อตั๋วเก่าของ เพราะเฮาทำเปื้อส่วนรวม เปื้อครอบครัวกั๋นมาหนักแล้ว เถิงเวลาตี้เฮาต้องปล่อยวางในบั้นป๋ายจีวิตของเฮา ใจ๊จีวิตวัยเกษียณของเฮาเนี่ย หื้อมันมีความสุข ฟังธรรมะไป ครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นก็นำเอาธรรมะปกิณกะต่างๆ มาอู้มาเอ่ย หื้อศรัทธาญาติโยมได้ฟังกั๋น เฮาก็นำไปปรับใจ๊ในจีวิตประจ๋ำวันของเฮา อันใดตี้มันเป๋นเสบียงบุญติดเนื้อติดตั๋วเฮาไป เฮาก็สามารถนำไปได้ นำไปใจ๊กั๋น บุญเล็กบุญน้อยทำไปเต๊อะ อย่างต๋อนนี้ก็ก๋านงาน ก๋านบุญ ก๋านกุศลก็มีหลายอันหลายอย่าง เฮาสะดวกอย่างใด เฮามีความปอใจ๋ หรือว่ามีความตั้งใจ๋อยากจะไปทำอะหยัง เฮาทำไปเต๊อะ ต๋ามจิตศรัทธา ต๋ามปอควร ต๋ามหันสมควรของเฮา ใผก็บังคับเฮาบ่ได้ ก๋านทำบุญทำกุศล ศรัทธาญาติโยมตังหลาย จะต้องทำเต้าอี้เน่อ จะต้องทำเต้าอั้นเน่อ เฮาบ่ต้องไปกึ๊ด บ่ต้องไปฟังใผ มันอยู่ตี้ตั๋วของเฮา ก็เฮาทำบุญไปแล้ว เฮาลำบาก มันก็บ่ได้บุญได้กุศล มันก็บ่เกิดหยังขึ้นกับตั๋วเฮาเลย สร้างความลำบากหื้อตั๋วเฮามากกว่า เพราะฉะนั้นแล้วนี่ ก๋านทำบุญทำกุศล ทำไปต๋ามจิตศรัทธา ต๋ามเจตนาของเฮา ทำไปมันบ่เสียหลาย ใผทำก็คนนั้นได้ ยิ่งทำก็ยิ่งได้ เนี่ย ก็ฝากหื้อศรัทธาญาติโยมลองนำไปปรับใจ๊กั๋น ลองนำไปกึ๊ด ในวัยเกษียณ วัยตี้เฮาต้องปล่อยวางละ ตี้ผ่านๆ มา กิจก๋านต่างๆ อะหยังต่างๆ เฮาก็ยกหื้อลูกหื้อหลานไป ต๋อนเฮามาเฮาก็บ่มีหยัง ต๋อนเฮาไปเฮาก็บ่ได้หยังไป นอกจากบุญกับบาป มีเต้าอั้นน่ะ สองอย่างตี้ติดเนื้อติดตั๋วเฮาไป เพราะฉะนั้นแล้วนี่ หื้อเฮาหมั่นขวนขวายหาคุณงามความดี ทำบุญทำกุศลเอาไว้ บ่ต้องไปรอหื้อคนนั้นคนนี้ทำไปหื้อ ต๋ายไปลูกหลานมาตึงตานหื้อ เฮาบ่ต้องไปไว้ใจ๋ไปตังนั้น ไอ้ลูกตี้เปิ้นฮู้บุญฮู้คุณ เปิ้นก็ทำ เปิ้นก็ทำบุญทำตานหยังไปหื้อ ไอ้เปิ้นดีเปิ้นก็ดี ไอ้บ่ดีมันก็มี มันตึงปะปนกั๋นไป เพราะฉะนั้นตางตี้ดี เฮาต้องทำโดยตั๋วเองดีกว่า สบายใจ๋ อ่ะ ก็ฝากกั๋นเอาไว้ ก็ต๋ามปกติเช่นเคย ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ปี้ก่อนจะเข้ารายก๋าน จะนำปกิณกะต่างๆ มาอู้มาเอ่ยหื้อศรัทธาญาติโยมฟังกั๋น ก็จะได้นำเอาข่าวบุญข่าวกุศล หื้อศรัทธาญาติโยมมาเล่า หื้อศรัทธาญาติโยมมาบอกกล่าวกั๋น หื้อศรัทธาญาติโยมได้ฟัง หากศรัทธาญาติโยมมีใจ๋ตก ใค่กิ๋นใค่ตาน ใค่ทำบุญโลมก็บ่เป๋นหยัง เดี๋ยวท้ายรายก๋านเฮาก็จะเปิดสายหน้าไมค์ ก็มาอู้มาเอ่ย มาฮ่ายมาฮอมกั๋นได้ ใผฟังแล้วว่า เออ ยังบ่พร้อม แต่ก็บ่เป๋นหยัง อนุโมทนาสาธุไป ก็ได้บุญได้กุศลเหมือนกั๋น ศรัทธาญาติโยม แต่ตี้เฮาได้เอามาบอกมากล่าว ศรัทธาญาติโยม ก็เปื้อว่าบ่อยากหื้อบุญตก บ่อยากหื้อตกบุญนั่นเองเนาะ ก็ข่าวแรกวันนี้ตี้จะนำมาอู้มาเอ่ย เป๋นข่าวบุญข่าวกุศลหื้อศรัทธาญาติโยมกั๋น ต่อเนื่องจากใก้มาเถิงแล้ว ศรัทธาญาติโยม วันตี้ 28 นี่ละ วันตี้ 28 นี่แล้วก็ กับโครงก๋านป่อยปลาล้านตั๋ว ป่อยปลาล้านโต๋ เปื้อปอหลวงปวงประชา นี่ เฮาได้ประกาศไปหลายอาทิตย์แล้ว ก็มีศรัทธาญาติโยมได้มาฮอม ได้มาทำบุญก่อนสิ้นปี๋นี่ เอาโจคเอาใจ๋มาทำบุญต๋ามอายุของศรัทธาญาติโยม โครงก๋านป่อยปลาล้านโต๋ เปื้อปอหลวงปวงประชา สนับสนุนกิจกรรมของศึกษาสงเคราะห์จังหวัดละปูนนะ สนับสนุนกิจกรรมก๋านศึกษาสงเคราะห์จังหวัดละปูน ก็คือใผตี้จะป่อยป๋าในช่วงนี้ยังตันอยู่ ศรัทธาญาติโยมตังหลาย เปิ้นจะเริ่มป่อยวันตี้ 28 ตี้จะเถิงบ่กี่วันนักตังหน้านี่ ตั๋วละ 1 บาท หากศรัทธาญาติโยมใค่ทำบุญ ใค่ทำบุญป่อยป๋าก็สามารถติดต่อกั๋นมาได้เนาะ รายละเอียดต่างๆ ก็สอบถามหลังไมค์ได้ หลังจากตี้จบรายก๋าน ใค่ทำบุญ ร่วมบุญในก๋านป่อยป๋านี่ มันเป๋นโครงก๋านป่อยป๋าล้านโต๋ สนับสนุนเปื้อตี้จะนำเอาปัจจัยต่างๆ เนี่ย เอาไปสนับสนุนกิจกรรมศึกษาสงเคราะห์ของจังหวัดละปูน ได้บุญสองต่อ ศรัทธาญาติโยมตังหลาย ต่อแรกก็คือ เฮาได้จ้วยจีวิตสัตว์เปิ้นร่วมโลกกั๋น เฮาได้ไถ่จีวิต เฮาได้ป่อยป๋า ป่อยเคราะห์ป่อยนามไป บุญตี้สองก็คือเฮาได้จ้วยเหลือกิจกรรมก๋านศึกษาสงเคราะห์ของจังหวัดละปูน เฮาได้เอาไปจ้วยเหลือ เอาปัจจัยเหล่านี้แหละ เปื้อสมทบเอาไปเป๋นทุนก๋านศึกษา ไปจ้วยเหลือผู้ด้อยโอกาสกั๋น บุญสองต่อ เฮาจะมีก๋านป่อยป๋าตี้ในวันพฤหัสบดีตี้ 28 ธันวาคม 2566 เวลา 9 โมง 59 นาที ตี้ตาน้ำหน้าวัดร้องทานนะ ตาน้ำหน้าวัดร้องทาน หมู่ 8 ตำบลวังผาง อำเภอเวียงหนองล่อง อำเภอเวียงหนองล่อง สุมาอภัยกั๋นตวย ตาน้ำหน้าวัดร้องทาน หมู่ 8 ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน ในวันตี้ 28 ตี้จะเถิงนี่ ตรงกับวันพัด ใผจะทำบุญวันเกิด จะทำบุญเต้าอายุ หรือว่ามีเจตนาใค่ทำบุญอะหยังก็แล้วแต่ ได้บุญได้กุศล ต๋ามเจตนา จะทำบุญรวมกับโครงก๋านก็ตั๋วละ 1 บาท ตั๋วละ 1 บาทนี่ ศรัทธาญาติโยมก็บ่ต้องไปหาซื้อป๋าซื้ออะหยังตี้ไหนนะ รวมแจ้งความจ๋ำนงกั๋นมา รวมบุญตี้นี่ แล้ววันตี้ 28 นี่ คณะสงฆ์และก็คณะป้อก๊าประชาชน ป้อหลวงกำนันต่างๆ เปิ้นจะไปรวมโตกั๋น แล้วก็จะไปเอาป๋าเนี่ยไปป่อยกั๋น ตี้หน้าวัดร้องทาน ใผอยู่ใก้อยู่ฮิมก็คงจะหันสถานตี้แล้ว ต๋อนนี้เปิ้นก่ำลังปรับปรุงแป๋งแป เปื้อตี้จะเอาไปป่อย เอาป๋าเนี่ยไปป่อยลงในแม่น้ำ หื้อได้เติบโตเจริญเติบโตขึ้นมา เปื้อสืบทอดต่อไป พร้อมกั๋นนี้ เฮาก็ยังได้บุญได้กุศล ได้สงเคราะห์กับผู้ด้อยโอกาสกั๋นตวย ก็ท้ายรายก๋านสามารถติดต่อกั๋นมาได้เน่อ ถ้าศรัทธาญาติโยมใค่กิ๋นใค่ตาน ใค่โฮมบุญกับโครงก๋านป่อยป๋าล้านโต ต๋อนนี้ยังตันอยู่ เปิ้นจะป่อยวันตี้ 28 28 ตรงกับวันพัดตี้จะเถิงนี่ ก็ บอกต่อๆ กั๋นไปตวย ข่าวอันตี้สอง ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นข่าวดีตี้จะมาบอกมากล่าวกับศรัทธาญาติโยมตังหลาย หลังจากสิ้นปี๋ไปแล้วนี่ มาเอาโจคเอาใจ๋ กับงานก๋านปฏิบัติธรรมเข้ารุกขมูลกรรมของวัดบ่ากอก หน่วยอบรมประชาชนตำบลบ่ากอก หรือตำบลมะกอก ร่วมกับเทศบาลตำบลบ่ากอก และชมรมกำนันผู้ใหญ่บ้านตำบลบ่ากอก ได้จัดหื้อมีก๋านปฏิบัติธรรมเข้ารุกขมูลกรรมตี้วัดบ่ากอก หรือวัดมะกอก วัดเจ้าคณะอำเภอของเฮานี่เอง ตี้ตุ๊ปี้ก่ำลังจัดรายก๋านอยู่นี่ ก็น้อมเจิญเจริญปอนกั๋นเน่อ มาโฮมบุญมากิ๋นมาตานกั๋นได้ มาฮับเป๋นเจ้าภาพกั๋นก็ได้ จะเป๋นเจ้าภาพน้ำปานะ จะมาเป๋นเจ้าภาพตูบกับคณะสงฆ์ หรือจะเป๋นเจ้าภาพต่างๆ นี่ ต๋ามเจตนาก็ขอน้อมเจิญเจริญปอนกั๋นได้ มากิ๋นมาตานกั๋น ก๋านปฏิบัติธรรมเข้ารุกขมูลกรรมตี้วัดบ่ากอกของเฮาจะเริ่มขึ้นระหว่างวันตี้ 6 จ๋ำดีๆ เน่อ ศรัทธาญาติโยม ระหว่างวันตี้ 6 เถิงวันตี้ 13 นะ วันตี้ 6 เถิงวันตี้ 13 มกราคม ปี๋หน้า สิ้นปี๋ไปแล้ว หลังจากฉลองปี๋ใหม่ปี๋หวานกิ๋นอิ่มหมีปี๋มันกั๋นเรียบร้อยแล้ว มาเอาโจคเอาใจ๋กั๋น มาเอาโจคเอาใจ๋โดยก๋านจะมาปฏิบัติธรรมกา หรือว่ามาเป๋นเจ้าภาพน้ำปานะ เปื้อตี้จะหื้อตุ๊เจ้าพระเณรตี้เปิ้นมาปฏิบัติธรรมมาเข้ากรรมได้ฉันได้ดื่มกั๋น ก็มาติดต่อกั๋นได้โดยตรงเลยเนาะ ถ้าใผสะดวกก็ติดต่อมาตางคณะกรรมการตี้วัดบ่ากอกก็ได้ หรือว่าบ่สะดวกใค่โทรมาหื้อตุ๊ปี้ประสานงานหื้อก็ต๋ามเบอร์โทรเบอร์เก่าเบอร์เดิมเนาะ ก็สามารถโทรเข้ามาได้ ตุ๊ปี้ก็จะประสานงานหื้อ งานก๋านปฏิบัติธรรมเข้ารุกขมูลกรรมของตำบลมะกอก หรือว่าวัดมะกอกของเฮานี่ เริ่มตั้งแต่วันตี้ 6 จ๋นเถิงวันตี้ 13 ต๋อนเจ๊านี่ ศรัทธาญาติโยมตังหลาย ตั้งแต่เวลา 7 โมงของทุกๆ วันนี่ จะมีก๋านทำบุญตักบาตร ตานขันข้าว บังสุกุลคนเป๋น สืบจะต๋านี่ ใผตี้ว่าปี๋ใหม่แล้วบ่ได้ไปสืบจะต๋าตี้ไหนก็มากั๋นได้เนาะ มี 7 โมงเนาะ ของทุกๆ วัน ตั้งแต่วันตี้ 6 ไปนะ เวลา 7 โมงของทุกๆ วัน ทำบุญตักบาตร ตานขันข้าว บังสุกุลคนเป๋นสืบจะต๋า นี่ หลังจากนั้นก๋างคืน ก๋างคืนตั้งแต่เวลา 1 ทุ่มตรง หรือว่า 19 นาฬิกา 30 นาทีเนี่ย 1 ทุ่ม 30 นาที หรือว่า 19 นาฬิกา 30 นาทีของทุกๆ คืน ก็จะมีมาฟังธรรม มาฟังเตสน์กั๋น มาฟังเปิ้นสนทนาธรรมกั๋น เฮาก็จะได้บุญได้กุศลได้ความฮู้ต่างๆ กั๋นไป ก็ขอน้อมเจิญเจริญปอนกั๋นได้ ศรัทธาญาติโยมตี้อยู่ตังไก๋บ่สะดวกในก๋านตี้จะ โอ้ย ใค่ไปแต๊เน่อ ยังบ่ได้เกมของ บ่ได้ บ่เป๋นหยัง ศรัทธาญาติโยมตังหลาย ก็สามารถตี้ว่า ตี้งานของเฮาเนี่ยจะมีข้าวสาร มีขันข้าว เครื่องไทยทาน เอาไว้ศรัทธาญาติโยมปู๋จากั๋น ปู๋จาตี้นี่เลย ปู๋จาตี้นี่เสร็จก็ตานตี้นี่เลย จะมีครูบาอาจ๋ารย์ ปี๋นี้ฮู้สึกว่าหลายสิบต๋นเนาะ หลายสิบต๋น ประมาณ 30 40 ยังบ่แน่ใจ๋ อยู่ประมาณนี้แหละ ก็ตี้จะมาเข้าตูบ มาเข้ากรรม มาปฏิบัติธรรมกั๋น หากศรัทธาญาติโยมเนี่ย ใจ๋จะมาร่วมบุญ มาเป๋นเจ้าภาพภัตตาหาร ภัตตาหารเพลกา น้ำปานะต๋อนเย็น แลงต๋อนเย็นกา ต่างๆ ก็มากั๋นได้ ถ้าใค่ฮู้รายละเอียด ใค่ทราบรายละเอียดก็สามารถดูเฟซบุ๊กของตุ๊ปี้แดงก็ได้ ก็โพสต์กั๋นไปและหลายๆ กลุ่มหลายๆ ตี้ หรือสอบถามโดยตรงมาตาง 082-611-2245 เบอร์โทรเบอร์เก่าเบอร์เดิม อ่ะ ก็ฝากกั๋นเอาไว้ กับสองบุญใหญ่ สองบุญ บุญใหญ่ บุญกุศลใหญ่ เถิงสองอย่างสองบุญนี่ก็ฝากกั๋นเนาะ สะดวกอย่างใด หรือว่า อี่แม่ฟังบ่ตันเนาะ ก็กระเดี่ยวก็จะอู้ไปเรื่อยๆ จะบอกไปเรื่อยๆ หรือใผฮู้แล้วก็จ้วยบอกประชาสัมพันธ์กั๋นไป ก็ขออนุโมทนาบุญกั๋นไว้ล่วงหน้าเนาะ เอาละ ศรัทธาญาติโยมตังหลาย รายก๋านวาทะธรรมกำยองกับตุ๊เจ้ายองป่าซาง ออกรายก๋านทุกๆ วันเสาร์และก็วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้มาอู้มาเอ่ย มาพบมาปะ มาเจอมาเจอกับศรัทธาญาติโยม เป๋นกู้เป๋นกีม อี่ป้ออี่แม่กั๋นไป อยู่บ้านบ่ดายก็นั่งเหงากกงก จะไปอยู่คนเดียวเนาะ เปิ้นว่าบ่ดีอยู่คนเดียวนะ อยู่คนเดียวเนี่ย กำกึ๊ดเฮานี่มันตึงปาเฮากึ๊ดไปกู้สิ่งกู้อย่าง เพราะฉะนั้น พยายามอู้ พยายามเอ่ย พยายามอู้มีกู้มีกีม ก็อยู่คนเดียวนี่มันกำกึ๊ดมันปาไปสะปะสะเปะ นั่งอยู่ตี้เก่านะ มันตึงกึ๊ดไปร้อยแปดปันอย่าง เพราะฉะนั้นบ่ดีไปกึ๊ดอย่างอั้น ฟังธรรมะไป งอมก็ฟังธรรมะไป ต๊อบๆ แต๊บๆ เลี้ยงลูกเลี้ยงหลาน อยู่บ้านอยู่จอง มันก็ม่วนมีความสุข เอาธรรมะเป๋นตี้เปิงตี้จ๋ำ ศรัทธาญาติโยมตังหลาย ธรรมะเนี่ยสบายใจ๋ บ่มีพิษบ่มีภัย เป๋นยา เป๋นยาชูใจ๋ อยู่ ยาชูก๋ำลังของเฮา นี่ ตุ๊เจ้าพระเณรครูบาอาจ๋ารย์แต่ละรูปแต่ละต๋น เปิ้นก็มีสไตล์ของเปิ้น เปิ้นก็จะมาอู้มาเอ่ย ใค่โหพ่องม่วนพ่อง นี่ แก้กาแก้งอมกั๋น บางคนก็ทำก๋านทำงานกั๋นไป ช่วงนี้ก็อากาศเริ่มเปลี่ยนแปลง ก็ดูแลสุขภาพกั๋นตวยเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ฮู้สึกจะหนาวๆ มาหน่อยละ แต่ก็ยังบ่เหมือนตี้อื่นนะ ตี้อื่นเปิ้นหนาว บางตี้นี่เปิ้นแจ้งมานะ 10 องศาว่ะ 13 องศาว่ะ ของเฮายังดี ยัง 20 ป๋ายอยู่นะ เจียงใหม่ละปูนนี่นะ หรือว่าตางใดหนาวแล้วนี่ก็ เดี๋ยวมาอู้มาเอ่ยกั๋นนะ เดี๋ยวโทรมาอู้มาเอ่ย มาตักมาตายกั๋น หลังจากห่างเหินกั๋นไปหลายติ๊ด เนื่องจากว่าเปิ้นมีติ๊ดถ่ายทอดของตางสถานีตวย ติ๊ดภารกิจของตุ๊ปี้ตวย ก็ต่างคนต่างมีก๋านมีงาน เฮาว่างเฮาก็มาเป๋นกู้เป๋นกีมกั๋น ได้มาอู้มาเอ่ยกั๋น ก็กำเดียวบอกเบอร์โทรไว้ก่อน บางทีศรัทธาญาติโยมก่ำลังมาฟังรายก๋าน เออ ตุ๊เจ้าตี้ไหนมาอู้แวบๆๆๆ อยู่หั้น จดเบอร์โทรกั๋นเอาไว้เนาะ เดี๋ยวท้ายรายก๋านก็จะมีก๋านเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้เป๋นกู้เป๋นกีม ได้ผ่อนคลายกั๋น อ่ะ จดเบอร์โทรกั๋นเนาะ 082-611-2245 082-611-2245 อ่ะ ก็จดตันก่อฮะ สเตอร์อี่แม่ก่ำลัง โอ้ย กำเดียวก่อนนะตุ๊ กำเดียวก่อนนะ จะไปเร็วก่ะ ฟังเตยๆ กังหาปากกาดินสอก็มี มันเป๋นหยัง เดี๋ยวจะบอกไปเรื่อยๆ เดี๋ยวก็โทรมาอู้มาเอ่ยกั๋น เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นน่ะ มันดี ตึงวันนี้อยู่ตวยกั๋นเป๋นเปื้อนร่วมโลกเดียวกั๋น บ่ว่าจะเป๋นสัตว์ เป๋นคน หรือจะเป๋นอะหยังก็ต๋าม หื้อเฮามีความโอบอ้อมอารีซึ่งกั๋นและกั๋น ก็เกิดมาเป๋นเปื้อนร่วมโลกกั๋นแล้ว บ่ต้องไปอคติ บ่ต้องไปติไปตาย บ่ต้องไปว่าคนนั้นคนนี้ ต่างคนต่างก็มีกรรมของใผของมันเป๋นของตั๋วเอง เฮาว่าใผบ่ได้ กรรมใผกรรมมัน ของอย่างอี้ บ่ตกต๋าใผ ใผก็บ่ฮู้ เพราะฉะนั้นเฮาบ่ต้องไปผ่อฮ้ายผ่อดีคนนั้นคนนี้เปิ้น เฮาผ่อโตของเฮา ปฏิบัติโตของเฮาหื้อดีตี้สุดก็ปอละ อย่างตี้บอกไว้นั่นแหละ ศรัทธาญาติโยม ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 จั่วโมงเต๋มๆ กับรายก๋านวาทะธรรมกำยอง ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ตวย เอาละ ศรัทธาญาติโยมตังหลาย หลังจากเกริ่นหัวข้อกั๋นมาหลายอันหลายอย่าง บอกบุญกั๋นไปแล้ว วันนี้ตุ๊ปี้ก็ได้นำเอาปกิณกะ หรือว่าข้อคิดธรรมะเนี่ย มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น อย่างน้อยก็เป๋นข้อคิด เป๋นคติเตือนใจ๋ เฮาจะได้นำเอาก้อนไก้ เอาสิ่งดีๆ เอาไปปรับใจ๊กับจีวิตในประจ๋ำวัน หรือว่าเอาไปบอกไปกล่าวสอนลูกสอนหลานได้ ตุ๊ปี้ก็ได้หยิบยกเอากำสอนของคนจีน ศรัทธาญาติโยม ก็เปิ้น บ่าเดี่ยวนี้คนจีน คนไทย คนลาว คนอะหยังก็ต๋าม มันเป๋นปี้เป๋นน้องกั๋นไป บ่ได้เป๋นศัตรู ต่างคนต่างก็ปึ้งปาอาศัยซึ่งกั๋นและกั๋นไป กำสอนของคนจีนตี้ตุ๊ปี้ได้เอามาอู้ พอตุ๊ปี้ไปอ่านผ่อแล้ว เออ มันได้คติสอนใจ๋หลายอันหลายอย่าง ก็เลยนำเอามาเล่าสู่กั๋น เพราะว่าก๋านเลี้ยงลูกของคนจีนกับคนไทยบ่เหมือนกั๋น ของคนไตเฮา หรือว่าของคนบ้านเฮาเนี่ย บ้านเฮา ละอ่อนบ้านเฮา ลูกหลานบ้านเฮา เปิ้นสอนลูกสอนหลาน เปิ้นเลี้ยงลูกเลี้ยงหลาน บ่าเดี่ยวเปิ้นเลี้ยง ใค่เลี้ยงแบบก๋ายเป๋นลูกเตวดาไป อันนี้บ่ได้เน็บแนม บ่ได้ว่าใผ ต๋ามตี้หัน ต๋ามตี้ฮู้มา ศรัทธาญาติโยม แต่นะ คนบ้านเฮาบ่าเดี่ยวนี้ เลี้ยงลูกนี่ อ้อมเปาะอ้อมป๋อย เข้าใจ๋กำว่าฮักลูก คนสมัยโบราณเปิ้นว่า รักวัวให้ผูก รักลูกให้ตี บ่าเดี่ยวมันบ่เป๋นอย่างอั้น มันเป๋น มันกลับตาลปัตร เลี้ยงลูก ไอ้คนตี้เปิ้นเลี้ยงดี เปิ้นก็ดี ดีเนาะ ลูกเปิ้น ไอ้บางคนเลี้ยงลูกก็ โอ้ย เหมือนหม้อนรกมาลงมาเกิด เนี่ย ก๋านเลี้ยงลูกสอนลูก สอนจะไปหื้อละอ่อนมันได้เป๋นลูกเตวดา จี้นิ้วเอาอย่างเดียว ตรงกั๋นข้ามกับคนจีนสมัยตะก่อน สมัยตะก่อนคนจีน เปิ้นว่า เปิ้นสอนลูกเปิ้นนะ เปิ้นสอนลูกเปิ้นว่า นอนเนี่ย คือตื่นก่อนเขา ก่อนเฮาตื่นก่อนเขาเนี่ย เฮาก็ได้ทำงานหนัก เวลา 24 จั่วโมงเต้ากั๋น เฮาเมาก็อิดๆ ออดๆ โอ้ ยังบ่อยากตื่นเตื้อ หนาวก็หนาว ใค่หลับ ขอต่อหน่อย นี่นิสัยคนเฮามันจะเป๋นอย่างอั้น แต่เปิ้นสอนลูกเปิ้นน่ะ ลูกคนจีนน่ะ เปิ้นจะสอนว่า ลูก อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา นี่ ตี้เฮาเอามาใจ๊กั๋นตึงวัน เปิ้นสอนลูกเปิ้นหื้อตื่นก่อน ตื่นก่อนคนอื่น เฮาก็ได้งานหนักเหลือคนอื่น ได้ทำงานหนักเหลืออื่น ตื่นเจ๊าได้กิ๋นผักยอดป๋าย ตื่นขวายได้กิ๋นยอดโด่นมัน ก่อนเฮาทำงาน เฮาตื่นก่อนคนอื่น เฮาเยียะอะหยังล่วงหน้าไปคนอื่น เวลาเฮามีมากกว่าเขาแหมชั่วโมง นี่ จีวิตเฮาก็จะล้ำหน้าคนอื่นไปแหมวันละ 1 ชั่วโมง มันก็แต๊นะ ศรัทธาญาติโยม เฮามากึ๊ดผ่อนี่ บางคน เออ เดี๋ยวก่อน เดี๋ยวก่อน ยังบ่เถิงเวลา ผัดวันประกั๋นพรุ่ง เออ ล้าต๋ามล้า เออ ขวายละ มันตันเปิ้นละ เปิ้นไปเถิงไหนเถิงเบ้าละ นี่ เปิ้นสอนลูกเปิ้นว่าหื้อนอน พยายามนอนหื้อ เวลานอนหื้อนอนเต็มตี้ หื้อเฮาหลับเต็มตี้ หลับเผื่อเถิงเวลาหื้อเฮาตื่น อย่างตุ๊ปี้ก็ตี้วัดนี่สามเณรตวยกั๋น ตี๋ 4 นี่ตื่นกั๋นละ ทำธุระหยังเรียบร้อยเสร็จปุ๊บ กวาดวัดกวาดวาหยังเรียบร้อย อ่ะ ออกไปบิณฑบาต ทำกิจของสงฆ์ ทำเป๋นกิจวัตรประจ๋ำวัน ตึงวันตึงวัน มันเกิดความเกยชิน มันก็เลยก๋ายเป๋นว่ามัน เถิงเวลาแล้วมันตึงตื่นอะ นี่ก็เฮาทำบ่อยๆ ทำซ้ำๆ มันจะเกิดความเกยชิน มันต้องไปผัดหั้นผัดนี่ โอ้ มันเถิงเวลาเต๊อะ ยังบ่เถิงเวลา มันต้องไปรอเวลา เวลามันหมุนของมันไปตลอด เฮาบ่ต้องไปรอมันหรอก เถิงเวลาเฮาตื่นเลย ใหม่ๆ ก็ยังจะเลทเวลาหน่อย มันยังบ่เกิดความเกยชิน แต่ต่อไปก่อนเฮาทำบ่อยๆ ทำซ้ำๆ ทำตึงวันตึงวัน มันเกิดความเกยชิน มันก็ก๋ายเป๋นกิจวัตรประจ๋ำวันกั๋นไป นี่ อันนี้เรื่องตี้ ข้อตี้ 1 เปิ้นสอนลูกเปิ้น ข้อตี้ 2 เมื่อมีเงินอย่าใช้จนหมด นี่ คนจีนเปิ้นสอนลูกเปิ้น เปิ้นเตือนเสมอว่าเมื่อลูกเริ่มมีเงินเนี่ย อย่าเอาเงินไปซื้อของปรนเปรอตั๋วเองจ๋นหมด ต้องเก็บเงินไว้ลงทุน ไว้ขยายธุรกิจ ไว้ขยายกิจก๋านต่อไปตวย นี่ เปิ้นจะสอนลูกเปิ้นหื้อประหยัด ฮู้จักประหยัดเวลามีเงิน บ่ใจ้ใจ๊ มี 100 จ่าย 200 ถ้าเป๋นอย่างอั้น มันตึงมีวันเจริญ บ่ต้องเฮามีเงิน เฮาซื้อของตี้จ๋ำเป๋น ของตี้ปอใจ๊ได้ ตี้จ๋ำเป๋น บ่ต้องไปเอาแบรนด์เนม บ่ต้องไปเอาของหรูๆ หราๆ ต่างๆ เฮาต้องประมาณตั๋วเฮาตวย ประมาณรายได้รายจ่ายของเฮา นี่ เฮาต้องมีเก็บอย่างน้อยในแต่ละวัน หื้อเฮาเก็บหอมรอมริบเอาไว้ของ เหลือเต้าใด เก็บ เหลือเต้าใดก็เก็บ มันก็เก็บเล็กผสมน้อย มันก็เหมือนน้ำ ศรัทธาญาติโยมตังหลาย น้ำเนี่ย ตุ๊ปี้ลองไปพิจารณาผ่อ ตุ๊ปี้ลองเปิดน้ำในห้องน้ำนี่ ศรัทธาญาติโยม เปิดน้ำหื้อมันหยดลงติ๊ง ติ๊ง ติ๊ง ในอ่าง ในโอ่งบ้านเฮานี่แหละ เปื้อจะเอาไว้อาบ ต๋อนเจ๊ามาอาบน้ำหยังเรียบร้อย เสร็จปุ๊บ ล้างหน้าแปรงฟันเรียบร้อย จะเปิดน้ำละไว้ หยดหื้อมันหยดติ๊ง ติ๊ง ติ๊ง วันค่ำ เออ เผื่อแลงมาปุ๊บ ปีกมาน้ำเต๋มโอ่ง เฮาก็ได้อาบ แล้วก็เลยมาพิจารณาผ่อว่า เออ เนี่ย ถ้าเฮาฮู้จักเก็บหอมรอมริบ วันละเล็กละน้อย มันก็สามารถเป๋นกอบเป๋นกำได้ นี่เป๋นเรื่องจริง ศรัทธาญาติโยมตังหลาย ตึงวันนี้หลวงตุ๊ปี้เลยทำอย่างอี้ ตึงวันนี้เปิดน้ำหยด หื้อมันหยดทีละหยด ละหยด ละหยด แรงมาเต็มแล้ว ลองผ่อได้ ประหยัดก๋านน้ำตวยนะ นะ ลองทำกั๋นผ่อ ศรัทธาญาติโยม เพราะว่าเหตุก๋ารณ์ตังหน้าเฮาบ่ฮู้ ว่ามันจะเกิดอะหยังขึ้น วินาทีตังหน้ามันจะเกิดอะหยังขึ้น ลองเฮาบ่มีเงินน่ะ เฮาจะไปหยิบไปยืมเอามาจากไหน ไปหยิบไปยืมใผได้ ตึงวันนี่ เฮาอย่างน้อยเนี่ย เฮาต้องมีเงินเก็บ ฉุกเฉินมา เกิดเหตุบ่คาดฝันขึ้นมาปุ๊บ อย่างน้อยเฮาก็มีสำรองละ ก่อนเฮาบ่หิบ่หาบ่เก็บ หอมรอมริบเอาไว้ต๋อนนี้ ฉุกเฉินมา มันบ่ฮู้จะหันหน้าไปตางใด นี่ คนจีนเปิ้นสอนลูกเปิ้น มีเงิน เมื่อมีเงินอย่าใช้จนหมด หื้อเฮาเก็บหอมรอมริบกั๋นเอาไว้ มาข้อตี้สาม อย่าอวดรวย ทั้งที่ในกระเป๋าไม่มีเงิน นี่ ส่วนมากก็จะเป๋นอย่างนั้นน่ะ เต้าตี้หันมา โอดมั่งโอดมี โอดร่ำโอดรวย ทั้งๆ ตี้ตังในนี่โก๋งโจ้โว้ บ่ได้เน็บแนมเน่อ จะไปเอาโทรมาลงนะ บ่ได้เน็บแนม บ่ได้ว่าใผนะ อู้ต๋ามเนื้อผ้า ศรัทธาญาติโยม เปิ้นสอนลูกเปิ้นว่า เฮาเป๋นคนจีนเนี่ย ปากต๊องต้องมาก่อน สมัยแต่ก่อนเปิ้นอยู่เมืองจีนเนี่ย เปิ้นลำบาก เปิ้นแย่งกั๋นกิ๋น แย่งกั๋นใจ๊ พื้นดินเนี่ยสีแดงแห้งแล้ง อดอยากยากจ๋น บ่มีใผมาใส่ใจ๋ หรือสนใจ๋เรื่องเสื้อผ้าก๋านแต่งโต๋ กึ๊ดกั๋นอย่างเดียวน่ะ ขอหื้อได้แค่ได้กิ๋นได้อิ่ม มีจีวิตรอดอยู่ก็ดีใจ๋แล้ว เตียวจะขาดก้นกา หรือจะเสื้อผ้าจะรุ่งริ่งอะหยังก็ต๋าม บ่สนใจ๋ แต่ปากต๊องต้องมาก่อน ต้องอิ่มก่อน คนในครอบครัวต้องได้กิ๋น ได้อยู่ เปื้อมีจีวิตรอด อย่าใจ๊ของแปง จะไปโอดใผ เนี่ย เปิ้นสอนลูกเปิ้น หื้อฮู้จักประหยัด เฮาบ่ยังบ่รวยขนาดตี้ว่าต้องไปตวยเปิ้น ลนตวยเปิ้น หันเปิ้นมีก็ใค่มี หันเปิ้นได้อันนั้นก็ใค่ได้ สุมาอภัย หันขี้ก็ขี้ตวย หันจ๊างขี้ก็ขี้ตวยจ๊างนะ เปิ้นว่า เฮาต้องผ่อโต๋เฮา ต้องฮู้โต๋เฮา ประมาณโต๋เฮาเองได้ว่า เออ เฮาจะประมาณแค่ไหน เฮาบ่ต้องไปลนตวยเปิ้น เปิ้นอาจจะรวยโดยบุญวาสนาเปิ้นมี หรืออย่างใดก็ต๋าม เปิ้นมีก็อนุโมทนาสาธุเปิ้น เปิ้นรวยก็ใค่รวย ใค่รวยเฮาก็ต้องทำมาหากิ๋น ต้องฮู้จักประหยัด คนจีนเปิ้นสอนลูกเปิ้น เปิ้นบ่หื้อโอดมั่งโอดมี โอดร่ำโอดรวย ผ่อคน บ่าเดี่ยวคนจีนในบ้านเฮา เป๋นเจ้าของร้านทองหมดนี่ ศรัทธาญาติโยม มีห้างร้าน มีบริษัท มีธุรกิจต่างๆ อย่างกับคนไทยเฮานะ ผ่อเต๊อะ นี่ คนจีนเปิ้นฮู้จักอดทน ฮู้จักเก็บ ฮู้จักออม เพราะเปิ้นฮู้ว่าความลำบากเป๋นอย่างใด เพราะเปิ้นเกยลำบากมา บ่าเดี่ยวเปิ้นตั้งเนื้อตั้งตั๋วได้ ก็เพราะว่าเปิ้นมีความมานะอดทน เนี่ย ลองเฮาเอาไปสอนลูกบอกหลาน ลูกหลานเฮาก็จะได้ข้อกึ๊ดได้อะหยังดีๆ หลายๆ อย่าง มันเป๋นเรื่องจริง ศรัทธาญาติโยม บ้านเฮานี่ ชอบไปโต้ยเปิ้น เปิ้นมีไอ้โทรศัพท์แปงๆ 4-5 หมื่น ไอโฟน 5 ว่ะ เปิ้นมีก็โตเก่าก็ใค่มีกับเปิ้น อู้ย ใค่ได้แต๊เนาะ ไปหาไปกู้ไปยืม ขอป้อแม่บ่ได้ก็ไปลักไปจกไปปล้นไปจี้เปิ้น ต่างๆ นานา ไปลู่ไปหยาดเอามา ก็เปื้อต้องก๋าน มันก็บ่ใจ้ เฮาเอาต๋ามสมควรต๋ามป้อโคตรของเฮา เฮาเอามาเปื้ออะหยัง ของแปงๆ เปิ้นอาจจะเอามาทำธุรกิจอย่างอื่นของเปิ้น ตี้มันจ๋ำเป๋น มันตอบสนองความจ๋ำเป๋นเปิ้นได้ดีกว่า เฮามีเต้าใดเฮาก็ใจ๊เต้าอั้น บ่ต้องไปลนโตยเปิ้น บางคนไปขู่ไปเข็ญเอากับป้อกับแม่ ป้อแม่ก็ โอ้ย ก็เอ็นดูลูก ไปหากู้หายืมเปิ้นมา ก็เปื้อตี้จะเอามาสนองความต้องก๋านของลูกของหลาน มันบ่ใจ้เรื่อง อันนี้เปิ้นฮ้องว่าเลี้ยงลูกแบบเตวดา ปรนเปรอหื้อหมด ก๋านเลี้ยงลูก เฮาต้องสอนหื้อละอ่อนมันเซาะป๋ากิ๋นเองได้ แกะป๋ากิ๋นเองได้ มันจะได้ฮู้เถิงรสชาติ จะได้ฮู้เถิงว่า เวลาแกะป๋ากิ๋น ก้างมันจะปักคอก่อ ละอ่อนมันจะได้เฮียนฮู้ ได้ประสบก๋ารณ์ บ่ใจ้เฮาไปเซาะป๋ามาแล้วก็มาแกะจี้นะ มาแม่กำนึ่งก่อน กั๋วก้างปักคอลูก แล้วก็เอาไปป้อนนี่ โอ้ย ทะนุถนอม ละอ่อนมันก็เกิดความเกยชิน ละอ่อนมันก็เลยย่าง ใค่ได้หยังก็จี้เอานี่ ใค่ได้หยังก็ เออ ใค่ได้อันนั้นน่ะ เออ เดี๋ยวซื้อหื้อเน่อ เอ๊ะ ใค่ได้อันนี้ก็เดี๋ยวซื้อหื้อเน่อ เยียะ แล้วละอ่อนตี้ไหนมันจะใหญ่จะโต มันก็บ่ฮู้ มันก็บ่ได้ประสบก๋ารณ์มัน อย่างน้อยต้องหื้อมันฮู้ มันเจ็บ มันไหม้พ่อง นั่นคือประสบก๋ารณ์จีวิต เฮาก็คอยประคับประคองอยู่เบื้องหลัง คอยดูอยู่ห่างๆ เพราะเดี๋ยวละอ่อนมันจะได้เฮียนฮู้ไปตวย ละอ่อนเตียวไป เตาะแตะ เตาะแตะ เตียวไป ไปจนโต๊ะ จนโต๊ะล้มลงมาปุ๊บ ไห้ ลูกไห้ก็ป้อแม่ลนไป ไปโอ๋ ลนไปโอ๋ ไปตี๋โต๊ะปู้นน่ะ นี่แน่ นี่แน่ ทำลูกฉันทำไมวะ แล้วใผผิดน่ะนะ มันเป๋นอย่างอี้อะ เพราะฉะนั้น สอนลูกก็ต้องหื้อลูกเนี่ยได้ฮู้จัก ได้เฮียนฮู้ ได้ประสบก๋ารณ์ไปในตั๋ว อ่ะ มาข้อตี้สี่ อย่าไปดองกับคนไม่ดี อย่าไปดองกับคนไม่ดี ก็คือว่า เวลามีลูกหลานใหญ่มาแล้ว จะไปมีครอบครัวเนี่ย จะมีครอบครัว บ่ว่าแม่ญิงป้อจาย จะไปแต่งงานเนี่ย เปิ้นบ่หื้อ คนจีนเปิ้นถือขนาด เปิ้นว่าบ่หื้อไปแต่งงานกับคนบ่ดี บ่ดีในตี้นี้ก็คือว่า เป๋นคนบ่ดี ตระกูลบ่ดี เป๋นนักเลง เป๋นคนขี้เหล้าเมายา ติดก๋านพนัน เป๋นคนขี้โกง หันแก่โต๋ บ่ฮักญาติปี้น้อง บ่เอาใผ นี่ สิ่งหมู่นี้เนี่ย กั๋นเอามาก็สร้างความเดือดร้อนหื้อกับตระกูล สร้างความเดือดร้อนหื้อกับครอบครัว ปิ้นตึงบ่เอา เปิ้นตึงหื้อลูกเปิ้นเอา ถ้าเป๋นอย่างอี้ เปิ้นจะผ่อ ขอหื้อคนนั้นเป๋นคนดี จะรวยบ่รวยบ่เป๋นหยัง เป๋นคนดี เป๋นคนขยัน เป๋นคนทำมาหากิ๋น คนจีนเปิ้นชอบก๊าขาย โหก๊าขาย นี่ ไอ้ขี้เหล้าเมายา สำมะเลเทเมาเนี่ย เปิ้นตึงบ่เอาไปเป๋นอันต้นตระกูลหื้อเปิ้นหรอก เอาไปสืบตระกูลหื้อเปิ้นหรอก เปิ้นถึงบอกว่าอย่าไปดองกับคนไม่ดี นี่ คนไทยเฮาก็เหมือนกั๋น ส่วนมากนี่ก็ ต๋ามใจ๋ โอ๊ย หล่อหน่อย อุ๊ย งามหน่อย เออ อยู่ได้เหมือนนั้น แยกย้ายกั๋น ตบโผเพศเมผี ตบตบตี๋ตี๋กั๋น ใหม่ๆ ก็พี่จ๋าน้องจ๋า อันนั้นก็งาม อันนี้ก็ดี อันนั้นก็สวย ต่างๆ นานา นี่ก็ฝากกั๋นเอาไว้ มาข้อตี้ห้า จงขายอาหารอย่างเดียว อย่าขายตามสั่งหลายอย่าง นี่กำสอนของเปิ้นมีความหมาย ศรัทธาญาติโยมตังหลาย เฮามากึ๊ดผ่อแล้ว ตุ๊ปี้อ่านผ่อแล้ว เออ ลองมากึ๊ดผ่อ เออ มันก็ใจ๋ของเปิ้น จงขายอาหารอย่างเดียว อย่าขายอาหารตามสั่งหลายอย่าง เยียะเปิ้นต้องสอนลูกเปิ้นอย่างอี้ ก็เพราะว่าอาหารจานเดียวนี่ ขอเฮาทำหื้อมันลำ หื้อมันอร่อย และอร่อยแต๊ๆ อร่อยสุดๆ แค่อย่างเดียวเนี่ยก็ทำหื้อรวยได้ แต๊นะ ศรัทธาญาติโยมตังหลาย ขายหลายอันหลายอย่าง อันนั้นก็ขาย อันนี้ก็ขาย กับขายอันเดียวแล้วเยียะหื้อมันลำ อยู่ป๋ายซอยปู้น อยู่ใต้ซอยปู้น อยู่ตี้ไหนตี้วา เปิ้นก็โตไปกิ๋น เพราะรสชาติและฝีมือ ความอร่อย เปิ้นติดอกติดใจ๋ ตรงกันข้ามกับอาหารต๋ามสั่งหลายอย่าง อาหารต๋ามสั่ง เวลาเปิ้นมาเนี่ย ทำไม่ทัน ทำเยอะๆ มันก็ได้ปริมาณ หรือว่าความอร็ดอร่อยมันก็ลดน้อยถอยลงไป เพราะว่าหยัง ก็มันฟังอะ เยียะปู้นเยียะเพก็ อ่ะ เสร็จละ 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 ขายบ่หมด คนกิ๋นก็กิ๋นไป ก็กิ๋นไปอั้น กิ๋นอิ่มแล้วก็มันก็ลืมไปละ มันก็ไปต่อไป ทำนักๆ ก็ทำบ่ได้ โก๋บ่หมด บ่หมดก็ขว้าง ก็ทำอย่างอี้ มันหลายอันหลายอย่าง อันนั้นก็ดีซื้อ อันนี้ก็ดีซื้อ ซื้อมาตุ๋นๆ ไว้ เออ วันนี้เปิ้นบ่สั่งสักกำ เออ เน่าไปก็เอาขว้างไปไง เอามาเก็บไว้ก็บ่ได้หรอก ถ้าเฮาตั้งใจ๋ทำ อย่างเดียวก็ทำได้ ขายได้ อย่างก๋วยจั๊บ ก๋วยจั๊บ อ้าว เปิ้นขายก๋วยจั๊บอย่างเดียวเลย มันเจาะจงอะนะ อ้าว วันนี้ไปกิ๋นก๋วยจั๊บร้านนั้นเนาะ ร้านนี้เนาะ นี่ ลำดี อ่ะ มันก็ไปกั๋น เฮาบ่ต้องไปเดือดร้อนอะหยัง บ่ต้องไปกังหั้นกังนี่ บ่ต้องมาเนี่ย มาเถิงตักใส่ ตักใส่ ต๋ามสั่งก็ดีกว่า มา 10 คนก็ 10 อย่างก็นับทำไปเต๊อะ นั่งรอไปเต๊อะ กว่าจะได้กิ๋น มันแต๊นะ เกยไปต่างจังหวัดเนี่ย ศรัทธาญาติโยม ตุ๊ปี้เกยไปต่างจังหวัด นั่งรถตู้ไป รถตู้นั่งได้ 12 13 ตึงคนขับ อ่ะ เผลอลงรถไป เฮาไปสั่งอย่างนึ่ง ร้านเดียวกั๋นนี่ แหมคนนึ่ง เออ บ่กิ๋น จะกิ๋นอันนี้ เออ แหมคนนึ่ง จะมักอันนี้ จะเอานี่ 13 คน 13 อย่าง นั่งรอไปเต๊อะ เนี่ย มันเป๋นอย่างอี้ เกยไปตี้กรุงเทพฯ ต๋อนตุ๊ปี้อยู่กรุงเทพฯ ยังบ่บวชเต๊อะ ไปสั่ง ไปหันก๋วยเตี๋ยวร้านนึ่ง เปิ้นฮ้องว่าบะหมี่ยาจก ถ้าใผไปกรุงเทพฯ แถวเยาวราชนี่ สามารถเข้าไปกิ๋นได้ ตึงวันยังอยู่นะ เปิ้นขายอย่างเดียว ศรัทธาญาติโยม บะหมี่ยาจก เยียะหื้อฮ้องบะหมี่ยาจก เปิ้นขายกับบะหมี่หมูแดง เจ๊ามาเปิ้นต้มน้ำ บะหมี่ทำเอง หมูแดงทำเอง ทำอยู่ต้านน่ะ แล้วก็ตี้ฮ้องว่ายาจก เพราะหยัง เปิ้นใส่นัก เฮาสั่งห่อนึ่ง หรือว่าจานนึ่งเนี่ย กิ๋นได้ไปสามคน แต๊นะ เปิ้นฮ้องว่าบะหมี่ยาจก คนเดียวกิ๋นบ่หมดอะ เปิ้นโงดใส่ โงดใส่ เพราะของเปิ้นทำเองตวย และทำลำตวย ตึงวันนี้ไปเต๊อะ เปิ้นอยู่ปู๊นน่ะ อยู่อัน เข้าไปตางในลึกเลย เตียนเยาวราช เข้าไปในซอยลึก อยู่ใต้ซอยปู๊นน่ะ คนต่อคิวจากใต้ซอยออกมาเถิงโพธิ์เนี่ย รถก็ติด ต้องไปต่อคิวกิ๋น เนี่ย กึ๊ดผ่อเต๊อะ เยียะลำสะอาดแล้วก็ถูก จ๋นเปิ้นร่ำเปิ้นรวย นี่ มันต้องไปตันหาหลายอย่าง ก่อนเฮาฮู้ว่าเฮามีฝีมือตางใด เฮาทำไปเลย เฮามีความฮู้ความสามารถอย่างใด ตั้งใจ๋ทำไป ก๋านทำงานเหมือนกั๋น เฮาถนัดอะหยังนะ เฮาตั้งใจ๋ทำแล้วก็ทำหื้อมันดี ก็เฮาตั้งใจ๋ทำแล้วทำดี ทำด้วยใจ๋ฮัก มันจึงไปลิ่ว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  ไปหน้าติ๊กติ๊ก มันจะ โอ้ อันนี้เบอร์ เป๋นงานนี้ดีกว่า เออ งานนี้เปิ้นว่า เปิ้นสมัคร เปิ้นว่าดี อ่ะ ไป เป๋นไปเป๋นมา สุดท้ายมันได้หยังสักอย่าง เอาดีบ่ได้ เอาได้บ่ดี นี่เป๋นข้อคิด เฮาลองมากึ๊ดว่าเปิ้นสอนลูกสอนหลาน เปิ้นสอนอย่างอี้ คนจีน มาข้อตี้หก ลูกต้องหัดฟังเพลงเก่าๆ บ้าง นะ มันเกี่ยวอะหยัง ยังต้องสอนหื้อลูกหัดฟังเพลงเก่าๆ เปิ้นเปรียบเปยว่า ฟังเพลงเก่าๆ เนี่ย มันฟังแล้วมันไพเราะน่าฟัง ฟังแล้วสบายใจ๋ ผ่อนคลาย ทำหื้อใจ๋เย็นได้ อย่าไปฟังแต่เพลงโหวกเหวกโวยวาย ลูกฟังอะไรก็จะมีอารมณ์โน้มไปตามสิ่งนั้น มันเหมือนกั๋น ศรัทธาญาติโยม ละอ่อน อย่างเฮาฟังเพลงตึงวันเนี่ย สมัยเฮาฟังเพลงลูกทุ่ง เพลงแบบเก่า ฟังแล้วมันม่วนจื้นอกจื้นใจ๋ ได้อารมณ์ ใจ๋เฮาก็เย็นจุ่มไป เฮามาฟังเพลงบ่าเดี่ยวนี้ ต้องเพลงฝรั่งก็เพลงอะหยังต่างๆ นานา แต่ละเพลงออกมานี่ ตึงวันนี่ฮับบ่ได้นะ โอ้ย แต่ละอย่าง ต๋ามตี้ศรัทธาญาติโยม อี่ป้ออี่แม่ได้ฟังกั๋นนะ บุกบักบุกบัก แล้วละอ่อนก็เลยก้าวร้าวตวย ไปผ่อเต๊อะ เวทีต่างๆ นี่นะ เวลาเปิ้นมีคอนเสิร์ต มีอันนี้ วันนี้มีวงลูกทุ่งมาเล่น คนนั้นคนนี้มาเล่นนี่ โอ้ย คนเฒ่าคนแก่ไปนั่งฟัง ฟังแล้วสบายใจ๋ ยิ้มแย้มแจ่มใส ปิ๊กบ้านปิ๊กจองกั๋น เฮาไปผ่อคอนเสิร์ตบ่าเดี่ยวนี้เต๊อะ เฮาบ่บอกว่าคอนเสิร์ตอะหยังพ่อง เต้นแล่งเต้นก๋ากั๋น วุบวับ เว้อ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  เต้นยึงยึงเย็น สักกำตี๋กั๋นนะ โอ้ ร่างข้างแตก ฟันกั๋นนะ อย่า เฮาฟังหรือว่าเฮาซึมซับสิ่งไหนนี่ สิ่งนั้นมันก็เข้ามาขัดเกลาจิตใจ๋เฮา ศรัทธาญาติโยม ก่อนเฮาฟังเพลงเก่าๆ เพลงเย็นๆ จิตใจ๋เฮาก็จะเย็น จะจุ่ม เฮาก็สบายอกสบายใจ๋ ก่อนเพลงอะหยังตี้มันตึงๆ ตั้งๆ ดึกๆ ดักๆ อะไร มันฟังแล้วมันตึง โอ้โห อยู่ไหนกิ๋นไหนปอมันได้ จิตใจ๋เฮาก็เหมือนกั๋น คนก็เหมือนกั๋น ก่อนศรัทธาญาติโยมฟังธรรมะ ละเอกละอ่อนเข้าวัดเข้าวาฟังธรรมะ ฟังตุ๊เจ้าพระเณรเปิ้นเตสน์เปิ้นสวดกั๋น จิตใจ๋มันก็เบาสบาย ยิ่งไปทำบุญไปไหน เฮาเอาละเอกละอ่อนไป มันขัดเกลาจิตใจ๋หื้อละอ่อนเนี่ย มีจิตใจ๋อ่อนโยน บ่ก้าวร้าว เพราะมันได้ซึมซับอย่างน้อยเนี่ย มันได้ซึมซับ มันได้ฟังพระสวดหน่อยนึ่ง มันก็ยัง อย่างน้อยนี่มันก็ยังอยู่ในโสตประสาท มันยังกึ๊ดได้ เพราะฉะนั้นเวลาไปวัดไปวาไปไหน ไปทำบุญหรืออะหยังก็ต่างๆ พยายามเอาลูกเอาหลานไป เพราะมันจะได้ซึมซับ จะได้ขัดเกลาจิตใจ๋ไปในตั๋ว มันไปหันหั้นหันนี่ มัน ละอ่อนมันก็จิตใจ๋มันจะอ่อนโยนไป ก่อนเฮาบ่เอาละอ่อน บ่ปลูกฝังละอ่อนต๋อนนี้ หื้อมันได้ซึมซับ ได้ขัดเกลาไป ใหญ่มาเนาะ โอ้ย ก็ลูกยักษ์ลูกมารก็มาเกิดเนี่ย มันต้องไปโต้ษ มันโต้ษเฮานี่กะ เพราะเฮาเลี้ยงเปิ้นในตางตี้บ่ดี บ่ถูก บ่ต้องไปโตยใจ๋ บ่ต้องไปต๋ามใจ๋ วันนี้เฮาก็ใจ๊กุศโลบายของเฮา วันนี้อี่แม่จะไปวัดเน่อ ไปมันใค่ไหว กำแขนไปหน่อยเนาะ นี่ อย่างน้อยละอ่อนมันก็จูงแขน มันเข้าไปมันก็ได้ไปฟัง เถิงมันจะเล่นจะหยังมันก็ต๋ามประสามันนั่นน่ะ แต่อย่างน้อยมันก็ได้ผ่านเข้าในประสาทหูของมัน ผ่านเข้าไปพดสมอง มันก็จะได้จ๋ำเอากำอู้กำจ๋า จ๋ำเอากำน้ำกำธรรม มันไปขัดเกลาจิตใจ๋มัน พอละอ่อนบ่าเดี่ยวเต๊อะ ขนาดหน้าวัดนี่สี่ห้าตี้นี่ ตึงวันตกวันออก ตึงตังหลังตังหน้า เปิดกว้างแล้วกว้างแหมน่ะ มันขับรถก๋ายซิ่ว ปู๊น ไปร้านเกมกา ไปร้านตี้มันบ่เป๋นมงคลต่างๆ นานา ไปสุมโหกั๋นอยู่ปู๊น บ่าเดี่ยวนี้ 15 16 17 18 โอ้ ต้องออกข่าวลงข่าวกั๋น ต๋ามตี้ฮู้ตี้หันนั่นน่ะ ธัมโมสังโฆ ไล่เอามีด ไล่แตง ไล่ฆ่า ไล่ฟันกั๋น เปิ้นมีลำวง เปิ้นมีอะหยัง โล่กั๋นไป ยกพวกไปตี๋กั๋น เป๋นข่าว เป๋นข่าว มาเปรียบเทียบสมัยแต่ก่อนนะ ต๋อนเฮาอายุ 12 13 14 15 นี่นะ ปู๊น โดดน้ำเล่นอยู่ บ่ใจ้ประสีประสาอย่างอี้ บ่าเดี่ยวนี้ปะโต้ ขับรถเบิ้น เบิ้น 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 ปะโต้ ก๋ายวัดไปชิว ชิว ชิว สุดท้ายมาก็ปิ๊กมานอนวัด แล้วไปป่าเหี่ยว เนี่ย ก็มันเป๋นอย่างเอี้ย ศรัทธาญาติโยมตังหลาย เฮาต้องขัดเกลาจิตใจ๋ละอ่อน หื้อมันละอ่อนเนี่ยมันได้มีความอ่อนโยน บ่ก้าวร้าว บ่แข็งกระด้าง หาสิ่งอะหยังก็ได้ ตี้มันจะได้ขัดเกลา หรือว่าเฮาก็หมั่นอู้หมั่นเอ่ย หมั่นเอาน้ำธรรมกำสอน เอาปกิณกะต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นได้อู้ได้เอ่ย เฮาจ๋ำหยังได้ เฮาก็เอาไปเล่าไปอู้หื้อฟัง นี่ละอ่อนมันก็ได้ขัดเกลาจิตใจ๋ บ่ต้องมารอตุ๊เจ้าพระเณรเนี่ย รอกับตุ๊เจ้าพระเณรหื้อไปสอนนี่ ตุ๊เจ้าพระเณรก็เอาบ่อยู่เหมือนกั๋น ถ้าบ่ได้ขัดเกลาจิตใจ๋มา เฮาต้องเป๋นพื้นฐาน เพราะว่าเฮาในครอบครัวของเฮานี่ ในครอบครัวของเฮา เฮาต้องเป๋นพื้นฐานหื้อกับละอ่อนก่อน บ่ใจ้ว่าอะหยังบ่ดีบ่ดักหยังก็เอาไปป่อยวัดไป เอาไปไว้วัดไป เอาไปโบสถ์เฮ มันเลยเป๋นอย่างอั้นไป อะหยังบ่ดีบ่ดีนี่ตึงเอาเข้าวัดหมดอะ ถ้วยไหถลายปากแตกหักกา พระเจ้าแตกหักอะหยังกา ตึงเอามา มันตึง มาไว้บ้าน เอามาวัดหมดอะ เอามาไว้วัดไป แม้กระทั่งหมากระทั่งแมว ใหม่ๆ ก็ โอ้ย น่าฮักจังเลย ลูกแม่ ลูกป้อเนี่ย เออ ใหญ่มาหน่อยมันเห่าโง่ๆ มาแล้ว เอาไปปล่อยวัดไป ขี้คร้านเลี้ยง เออ เนี่ย มันเป๋นอย่างอี้แหละ อ่ะ มาข้อต่อไป ศรัทธาญาติโยมตังหลาย มีตึงหมดตึงมวลเก้าข้อ ต๋อนนี้ก็ปาเข้าไปข้อตี้เจ็ด อ่ะ ยังมีเวลาเหลืออยู่ กำเดียวหลังจากจบเก้าข้อ เฮาก็จะได้มาเปิดสายหน้าไมค์ ศรัทธามาอู้มาเอ่ย มาแสดงความคิดหันกั๋น มาแนะแนวกั๋น เออ วันนี้เป๋นอย่างใดกา ถามไถ่กั๋นไป มาข้อตี้เจ็ด ศรัทธาญาติโยมตังหลาย ถ้าหาคู่ชีวิตดีๆ ไม่ได้ ไม่ต้องมีดีกว่า เออ อันนี้หันโต้ยเนาะ ขอสุมาอภัย อากาศมันเปลี่ยน บ่าเดี่ยวคอมันก็เริ่มแห้งมาแหมละหั้น เปิ้นสอนลูกเปิ้นว่า ก่อนหาคู่จีวิตบ่ดี หาดีบ่ได้แล้ว ก็บ่ต้องมีดีกว่า บ่ต้องห่วงว่า บ่ต้องไปห่วงไปฟูมฟายว่าจะหาใผบ่ได้ จะขึ้นคาน นี่เปิ้นสอนลูกเปิ้นอี้นะ เพราะหยัง ก๋านตี้จะหาคู่จีวิต เปิ้นฮ้องว่าคู่จีวิต บ่ใจ้คู่ฉาบฉวย หรือว่าชั่วครั้งชั่วคราว คู่จีวิตก็หมายถึงว่า เฮาต้อง ในเมื่อตกลงปลงใจ๋กั๋นแล้ว เฮาต้องอยู่ตวยกั๋น จ๋นถือไม้เท้ายอดทอง กระบองยอดเพชร นี่ หรือว่าเป๋นคู่ผัวโตเมียกั๋นไปตลอดรอดฝั่งจ๋นแก่จ๋นเฒ่า นั่นคือคู่จีวิต บ่ใจ้แต่งงานใหม่ๆ โอ้ย แต่งหรูหรา ใผมีตังใดก็ประกาศไปหมดอะ โอ้ เลี้ยงกั๋นใหญ่โต กิ๋นโหนโหโมนกั๋น เออ อยู่ได้ 2-3 เดือน หม้อข้าวบ่ตันดำเต๊อะ หย่ากั๋นแล้ว ร้างกั๋นแล้วก็มี บางคน เออ อยู่บ่ตันเต้าใดก็ตี๋กั๋น ตบกั๋น ด่ากั๋น ผิดโหกั๋น เนี่ย มันเป๋นอย่างอี้ เพราะฉะนั้นก๋านตี้จะมีครอบครัว จะมีกู้จีวิต เฮาต้องผ่อกั๋นก่อน ผ่อดีๆ ศึกษาจิตใจ๋กั๋นไปก่อน บ่ใจ้ว่าเปิงใจ๋กั๋นละ คนนั้นหล่อ คนนี้งาม ก็เปิงใจ๋ ก็ตกลงปลงใจ๋ ไปอยู่ตวยกั๋นละ มาแต่งงานทีหลังก็มี บางทีปอมีของแถมนะ เออ ก่ำลังมาแต่งงานก็มี สะปะสะเปะบ่าเดี่ยว ละอ่อน 12 13 14 15 นี่ บ่าเดี่ยวนี้ หาผัวหาเมียกั๋นละ มีลูกศิษย์อยู่คนนึ่ง บวชเณร ต๋อนบวช โจรมาบวช ผมจะบวชเรียนครับ ตั้งใจนะ ครับ ผมจะไม่สึก ผมจะบวชเรียน เออ เฮนไปเฮนมา พออายุ 12 มาปุ๊บ เอาละ เริ่มละ เริ่มออดๆ แอดๆ เออ เมื่อนั้น อาจารย์ครับ ผมก็ลาสิกขาครับ อ้าว ทำไม ผมอยากไปเตะบอล อยากไปนั่นไปนี่ เออ เผื่อสึกแต๊ ปู๊นไปเอาเมียจ้อย เนี่ยมันเป๋นอย่างอี้ ศรัทธาญาติโยมตังหลาย มันโวย มันหันกั๋นปุ๊บ บางทียังบ่ตันหันหน้าหันต๋ากั๋น ตันฮู้จักกั๋น บ่าเดี่ยวโซเชียลนี่ โทรศัพท์นี่ อู้กั๋น อู้กั๋นไป อู้กั๋นมา บ่เถิงวันสองวัน บ่เถิงติ๊ด ปะกั๋นแล้ว นัดปะกั๋นแล้ว นัดปะกั๋น เออ ไป อะหยังปี้เบาบ่ฮู้อะ ปากั๋นมาแหละ แจะแจะปากั๋นมาหาป้อหาแม่ละ มาอยู่ตวยกั๋นละ อย่างอี้ก็มี บางคนเผลอมาฮู้แล้ว เออ ได้ของแถมมาแล้ว อย่า มันใค่โวยเกินไป เพราะฉะนั้น ก๋านจะมีกู้จีวิต มีครอบครัว มันต้องผ่อหื้อดี มันต้องศึกษานิสัยใจ๋คอกั๋น ไปกั๋นได้ก่อ เพราะว่าจีวิตตึงจีวิต ก่อนมันพลาดไปแล้วเนี่ย มันก็จะบ่มีก๋ำลังใจ๋ บ่มีอะหยัง มันก็จะพลาดไปอั้น เฮาต้องผ่อ ต้องไตร่ตรอง ต้องกึ๊ดหื้อดี วางแผนหื้อดีว่า เออ ศึกษาจิตใจ๋กั๋น เพราะจิตใจ๋สองคน สองคนนี่มันหยั่งลึกนะ น้ำนี่เฮาหยั่งเถิงนะ แต่จิตใจ๋คนมันหยั่งบ่ได้ ธาตุแท้มันจะเก็บไว้ตังในก่อน มันจะออกมา ธาตุแท้จะออกมาก็ต่อเมื่อมันปอใจ๋ เนี่ย ก็ฝากหื้อศรัทธาญาติโยม บอกลูกเตือนหลานกั๋น อ่ะ มาข้อต่อไป ข้อตี้แปด เฮาเป๋นปี้น้องกั๋น ต้องฮักกั๋นหื้อนักๆ จะไปทะเลาะเบาะแว้งกั๋น นี่ อันนี้ก็สำคัญ ครอบครัวเดียวกั๋น ป้อแม่เดียวกั๋น ปี้น้อง บางครอบครัวก็บ่ฮักกั๋นนะ บางครอบครัวนี่ผิดกั๋น ผ่อหน้ากั๋นก็มี ก็ด้วยเหตุผลอะหยังก็บ่เข้าใจ๋ ก๋านตี้มาเป๋นสายเลือดเดียวกั๋น ป้อแม่เดียวกั๋น อยากหื้อป้อแม่สบายอกสบายใจ๋ อยากหื้อป้อแม่นอนต๋ายต๋าหลับนี่ ต้องฮู้จักสามัคคี ต้องฮู้จักฮักปองดองกั๋น บ่มีใผตี้ไหนหรอก บ่ว่าจะเป๋นผัวเป๋นเมีย ผัวเมียนี่ก็มาจากตี้อื่นอยู่ แต่สายเลือดเดียวกั๋นน่ะ ปี้น้อง ตวยกั๋นมาเนี่ย มันต้องสายเลือดเดียวกั๋น มันต้องฮักกั๋น ต้องปองดองปรึกษาไว้ใจ๋ซึ่งกั๋นและกั๋นนะ ซ้ำเติมป้อแม่มีลูกหลายก็ผิดหัวกั๋น นี่ มีนะ มีหลายครอบครัว บ่ถูกกั๋น บ่ผ่อหน้าผ่อต๋ากั๋นก็มี เฮาพยายาม ใผตี้เป๋นปี้เก๊าก็ต้องพยายามสร้างความฮักความสามัคคีปองดองกับปี้กับน้องภายในครอบครัว ผัวเมียเนี่ยยังจากตี้อื่นยังไก๋กว่าปี้กับน้อง ปี้น้องเนี่ยคือสายเลือดโลหิตเดียวกั๋น สายเลือดเดียวกั๋น เฮาต้องปองดอง ต้องฮู้จักจ้วยเหลือซึ่งกั๋นและกั๋น นี่คนจีนเปิ้นสอนลูกสอนหลานเปิ้นอย่างอั้นนะ อั้นน่ะ ผ่อตระกูลของเปิ้นนี่ เวลาเปิ้นวันตรุษจีนกา วันปี๋ใหม่กา วันอะหยัง โอ้ เปิ้นตึงอยู่ตี้ไหน บ่ว่าจะมีครอบครัวหรือว่าจะอยู่ต่างประเทศ เถิงเวลาปุ๊บเปิ้นมาหากั๋นหมด เหมือนบ้านเฮาเหมือนกั๋น บ้านเฮาก็ยังมี นี่แหละ ความสามัคคีภายในครอบครัวนี่สำคัญตี้สุด พยายามปองดองสามัคคีกั๋นเอาไว้ จะไปเอาภัยตังนอกเข้ามา ภัยตังใน อะหยังตังในก็บ่ต้องเอาออกไป นี่คือครอบครัวตี้สมบูรณ์แบบ มันต้องเปิ้งปาอาศัยซึ่งกั๋นและกั๋นได้ มาผ่อสมัยบ่าเดี่ยว จะมาผิดกั๋นก็ต๋อนแย่งสมบัติ แย่งมรดกกั๋นนี่ ผ่อเต๊อะ บ่กี่วันก็ได้หันข่าวมา ศรัทธาญาติโยมตังหลาย อันนี้ปู๊นน่ะ แถวตังภาคอีสาน ออกข่าวบ่กี่วัน แม่มีสมบัติ มีมรดกนัก ยังบ่ตันตี้จะต๋ายไปเติง แต่ว่าป้อแม่ เอ้ย แม่เนี่ยเปิ้นแบ่งปั๋นสมบัติหื้อเต้าเตมกั๋น ปี้น้องกี่คนก็แบ่งเต้ากั๋นหมด และสุดท้าย ตั๋วน้องบ่ปอใจ๋ ใค่ฮุบเอาของแม่ตี้เปิ้นอยู่ ใค่ฮุบเอาของเปิ้นแหม มีครอบครัวแล้ว ปายบ่ปอแม่ บ่หื้อแม่ใจ๊น้ำใจ๊ไฟ ไปตัดน้ำตัดไฟแม่ ก็แม่ตั๋วเก่า เปิ้นหื้อสมบัติไปแล้ว ยังบ่ปอใจ๋ หาว่าเปิ้นใจ๊น้ำใจ๊ไฟฟรี ไปตัดน้ำตัดไฟเปิ้น ก็เป๋นเรื่องเป๋นราวมา แม่ใจ๋ขึ้นก็ตัดลูกตัด นี่ก็เอาไม้ก็เอามีดก็ไล่ฟันลูก เป๋นเรื่องเป๋นราวกั๋นไป จบอย่างใดเฮาก็บ่ฮู้แหละ อันนี้มันเป๋นข่าวตี้เปิ้นผ่อข่าวแล้วมันก็น่าหดหู่ใจ๋ ใผผิดใผถูกนี่ก็ฟังแล้วก็พิจารณาเอาเอง เฮาหันเฮาฟังแล้วเฮาก็บ่สบายใจ๋ ผ่อข่าวแต่ละวันนี่มันตึง อย่างตี้ว่านั่นแหละ ศีลธรรม คุณธรรม จริยธรรมเนี่ยมันเข้าบ่เถิง มันต่างกับสมัยแต่ก่อน มาข้อสุดท้าย ลูกจงทำกุศลใกล้บ้าน ใกล้ชุมชนก่อน นี่ อันนี้ก็สำคัญ ศรัทธาญาติโยมตังหลาย เฮาอยู่ตี้ไหน เฮาก็ฮักตี้หั้น ก๋านทำบุญทำกุศล ก๋านพัฒนาต่างๆ เฮาก็ต้องเอาภายในชุมชนของเฮาก่อน ตี้อื่นบ่ต้องไปเห่อตวย โอ้ย วัดนั้นดังเน่อ คนเห่อไป เมาก็ไปวัดเปิ้น แล้ววัดโตเก่าหมองซอกตอก บ่พัฒนาบ่ทำ ก็ยังพัฒนาวัดโตเก่า จังตุ๊เจ้า จังตุ๊เจ้าต๋นนั้น จังตุ๊เจ้าต๋นนี้ ตึงเข้าวัดดูนะ ไปตานวัดอื่นก็เหมือนกั๋น มันก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย แต่เฮาก็บ่ดีละบ่ดีลืม เพราะว่าวัดเก่าวัดเดิมของเฮา วัดแต่ละบ้านเนี่ย แต่ละหมู่บ้านมีวัดมีวา ก็ด้วยบรรพบุรุษของเฮา ปู่ย่าตายายของเฮาได้สร้างได้แป๋งได้ทำเอาไว้ ก็เป๋นเพื่อตี้ว่าจะเป๋นตี้ยึดเหนี่ยวจิตใจ๋ของเฮา ไปตี้อื่นก็ได้ ไปเก้าวัดเก้าวา หรือจะไปกี่วัดกี่วาก็ได้ ก๋านไปทำบุญ แต่ว่าเฮาก็บ่ดีลืมวัดของเฮา พื้นเพก๋ำเนิดของเฮา นี่ เฮาต้องบูรณะดูแลวัดวาอารามของเฮา แล้วทีหลังเฮาจะไปหั้นไปนี่ก็ไปได้ ไปทำบุญ ก๋านทำบุญทำตี้ไหนก็เหมือนกั๋น ได้บุญเหมือนกั๋น แต่มีข้อแม้ว่าจะไปลืมวัดโตเก่า นี่ วัดโตเก่า ชุมชนโตเก่า บ้านโตเก่า เปิ้นฮ้องว่าบ่ดีลืม ลืมกำพืดนั่นแหละ เนี่ย ศรัทธาญาติโยมตังหลาย เก้าข้อคิด ธรรมะของคนจีนสอนลูก ศรัทธาญาติโยมฟังแล้วกึ๊ดว่า ได้ข้อคิดอะหยังพ่อง ได้คติอะหยังพ่อง ในก๋านตี้ว่า เปิ้นสอนลูกของเปิ้นนี่ มีความหมายหมดนะ ศรัทธาญาติโยม เอาลองมาฟังดีๆ ตุ๊ปี้ไปนั่งอ่านในหนังสือ ก็หันว่ามันเป๋นข้อคิด ก็เลยได้นำเอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋นนี่ คันเฮาฟังแล้วเนี่ย ก็ก้อนใก้เอาว่าข้อไหน ในจ๋ำนวนเก้าข้อเนี่ย ฟังแล้วฮู้สึกว่า เออ เข้าใจ๋แล้วกิ๋นใจ๋ดี ก็สามารถนำไปปรับใจ๊ หรือไปสอนลูกสอนหลานกั๋นได้ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มา ต๋อนนี้ก็ปาเข้าไปเหลือแหม 25 นาที มีเวลาเหลืออยู่ แต่ว่าเฮาจะเปิดให้ศรัทธาญาติโยมเนี่ย ได้โทรเข้ามาอู้มาเอ่ย ได้มาหื้อข้อคิด หรือว่าฟังแล้วเป๋นอย่างใด หรือว่ามาหื้อก๋ำลังใจ๋กั๋นก็ได้ ก็โทรกั๋นเข้ามา ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้ว ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามาเน่อ ตี้เบอร์โทรศัพท์ 082-611-2245 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ตุ๊ปี้ก็จะได้ฮู้ว่า เออ ศรัทธาญาติโยม อี่ป้ออี่แม่ฟังอยู่ตังใดกั๋นพ่อง ฟังสถานีใด เฮาก็จะได้ฮู้ ฟังแล้วชัดเจนก่อ หรือว่าต๋อนนี้ก่ำลังหนาว มาถามไถ่กั๋นได้ อู้เอ่ยกั๋นได้ ตี้เบอร์โทรศัพท์เบอร์เดิมเน่อ 082-611-2245 ก็โทรกั๋นเข้ามา เอฟซีไปตังใด ฟังแล้วก็เคิ้มก้า ฟังแล้วเคิ้มเลย บ่อยากจะ หนาวก็หนาว เคิ้มเลย โอ้ ฟังบ่ได้ก็ปอ ก็บ่เป๋นหยัง ก็สามารถฟังแล้วก็เป๋นก๋ำลังใจ๋กั๋น ติดต๋ามกั๋นไป หื้อก๋ำลังใจ๋กั๋นไปเน่อ อ่ะ โทรกั๋นเข้ามา ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้ว ฟังอยู่ตังใดฮะ หรือว่า มาแล้ว เจริญปอน ฮัลโหล เจริญปอน แน่นอนเจ้า อะหยังก่อ รับรองบ่พลาดแน่นอนเจ้า แน่นอนเจ้า มาแล้ว เอฟซี วันนี้เป๋นไง อากาศหนาวนะ เจียงใหม่หนาวมาก หนาวมาก อ๋อ หนาวเนาะ เจ้า เจ้า แต่ว่านี่ยังหนาวเนาะ ไม่ใส่เสื้อกันหนาวบาง แต่วันนี้หนาขึ้น อ๋อ ทอดเจียงใหม่เปิ้นเข้ากำเยอะเข้า อ๋อ หลายตี้เนาะ เข้ากำหลายตี้ เข้ากำหลายตี้ แต่ตี้แน่ๆ เนี่ย วันกอกเน่อ วันตี้ 6 เถิง 13 เน่อ เจ้า วันตี้ 6 เถิง 13 มีโอกาสก็แวะเวียนมา เจ้า ถ้าบ่มีโอกาสก็ส่งใจ๋โมทนาร่วมทำบุญด้วยเนาะเจ้า ได้ ได้ ยินดี อนุโมทนาบุญล่วงหน้าเลย เจ้า สาธุเจ้า วันนี้ฟังแล้วเป๋นไงพ่อง โอ้ ข้อคิดนี่นะ โอ้ ถ้านำมาใช้ในชีวิตประจำวันเฮานั้นจะทำเฮาเจริญรุ่งเรืองได้นะเจ้า สาธุนะ นี่แหละก็คือเปิ้นสอนลูกเปิ้น หื้อเปิ้น เจ้า หื้อเปิ้นในตรงกันข้ามกับคนบ้านเฮาเนาะ สอนลูกเป๋นเตวดา เดี๋ยวนี้มันดูเปิงสมัยท่านว่านั่นแหละ เออ มันสมัย เอ้า ใครงงงงเงงเงงเต้นงงนี่ ทีนี้ก็ตีกันแตกตึ้งตึ้ง เออ นั่นแหละ หยุดงานไปเลย เออ อนุโมทนาบุญนะ บุญฮักษา เจ้า มาแล้ว เอฟซี ขาประจ๋ำ เอฟซี บ่เกยพลาดกั๋น โทรกั๋นเข้ามา อ่ะ โทรมาได้เน่อ ยังมีเวลาเหลืออยู่ 082-611-2245 อ่ะ โทรมาอู้มาเอ่ย มาตักมาตายกั๋น เจริญปอน ฮัลโหล เจ้า จากตางใดหา ฮัลโหล ฟังอยู่ตางใดหา เออ สายหลุดไปแล้วกะ อ่ะ เดี๋ยวโทรเข้ามาใหม่เน่อ 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น สายเจ้าหลุดไป โทรมาใหม่เน่อ เจริญปอน ได้ยินก่อ เจริญปอน จากตางใดหา สันทราย ฟังชัดเจนเนาะ อ๋อ แล้วเป๋นใดพ่อง หนาว เออ ตางปู๊น หนาวเหมือนกั๋นเนาะ บุญฮักษา บุญฮักษาแน่ เจริญปอน เดี๋ยว สาธุ สาธุ เจริญปอน จากตางใดนี่ ฮะ ฟังอยู่ตางไหน อยู่ปากหม้อเชียงดาว พุทธอุทยาน อ๋อ นมัสการ แหม หายไปนานเนาะ หนาวไหมตอนนี้ โอ้ มันเย็นนะจ๊ะ เย็นเหรอ แล้วตอนนี้เย็นแล้ว มันเย็นน่าดูเลย อ๋อ วันนี้หนักหน่อยนะ วันนี้หนักเลยเหรอ กี่องศาเนี่ยตอนเนี้ย แถวนั้นน่ะ เย็น ตรงนี้เย็น เย็นมากเลยเนาะ ต้องใส่เสื้อกันหนาวอะ อ๋อ ดูแลสุขภาพด้วย ครับ ฟังชัดเจนไหมตอนนี้ทางโน้น ชัดเจนครับ ชัดเจนเลย ชัดเจนเลยเนาะ ครับ ชัดเจนครับ อนุโมทนาบุญนะ ดูแลสุขภาพด้วยนะ ครับ สาธุ สาธุ ตุ๊เจ้าเปิ้นอยู่บนดอยหนาว นี่ก็มีโอกาส มีโครงการ ยังตั้งใจ๋อยู่เหมือนกั๋น ศรัทธาญาติโยม ตุ๊ปี้ก็กึ๊ดว่า ใค่เอาเสื้อผ้าไปตังบนดอย ตังปู๊น ตังเจียงใหม่บนดอยปู๊นน่ะ เปิ้นหนาว เปิ้นนี่กั๋น เดี๋ยวจะ ถ้าอย่างใด เดี๋ยวจะบอก จะแจ้งแหมกำนึ่ง มีกะโครงการบ่ได้ เฮาหันแล้วเฮาอินดู เฮาเกยไปผ่อแล้ว โอ้ย เปิ้นขาดแคลนเสื้อผ้า แล้วก็เปิ้นหนาวสั่นกั๋น ใผมีโอกาสหรือใผฟังอยู่ ผู้ใหญ่ใจ๋ดีหรือเศรษฐีใจ๋บุญใดก็ต๋าม ก็มีความตั้งใจ๋ก็จ้วยเหลือกั๋นไปเนาะ จ้วยเหลือจุนเจือกั๋นไป แล้วก็บอกมา แล้วก็ตุ๊ปี้จะจ้วยประกาศหื้อ เผื่อมีศรัทธาญาติโยมเปิ้นมีเสื้อผ้า มีของใจ๊อะหยังต่างๆ นี่ก็สามารถรวบรวมทำกั๋นเป๋นกลุ่มเป๋นคณะ แล้วก็เอาไปบริจาค เอาไปแจกคนตี้เปิ้นก่ำลังเดือดร้อนกั๋นก็ได้ ก็จะเป๋นสะพานบุญหื้อเนาะ ก็จะไปลืมกั๋นเนาะ ศรัทธาญาติโยมตังหลาย บอกบุญกั๋นแหมกำนึ่ง บุญปล่อยป๋า โครงการปล่อยป๋าล้านตัว ต๋อนนี้วันตี้ 28 ตี้จะเถิงนี่แล้วเนาะ แหมบ่กี่วัน วันตี้ 28 ตรงกับวันพัดตี้จะเถิงนี้ กับโครงการปล่อยป๋าล้านตัวเพื่อพ่อหลวงปวงประชา สนับสนุนกิจกรรมของการศึกษาสงเคราะห์จังหวัดละปูน หากศรัทธาญาติโยมมีความประสงค์ตี้ใค่ร่วมบุญ หรือว่าใค่ทำบุญ ป๋าตั๋วละ 1 บาท ตั๋วละ 1 บาท ฟังบ่ผิดเนาะ ตั๋วละบาท ศรัทธาญาติโยมได้บุญสองต่อนะ บุญต่อแรกก็คือได้หื้อจีวิตกับสัตว์ บุญตี้สองก็คือได้จ้วยเหลือสงเคราะห์ผู้ตี้ด้อยโอกาส เป๋นโครงการของปล่อยป๋าล้านโตของคณะสงฆ์ในจังหวัดละปูน เพื่อสนับสนุนโครงการซึ่งศึกษาสงเคราะห์แด่ผู้ด้อยโอกาสของจังหวัดละปูนกั๋น เฮาจะปล่อยกั๋นในวันตี้ 28 ธันวาคม เวลา 9 โมง 59 นาที ใผอยู่ใก้อยู่ฮิมก็คงจะหันแปแล้ว เพราะว่าบ่าเดี่ยวเปิ้นสร้างแป แป๋งแปเพื่อตี้จะเอาป๋าไปปล่อยกั๋นในวันนั้น หรือว่าใผจะไปร่วมกั๋นก็ได้ ไปหน้างานก็ได้เนาะ ตี้ต้าน้ำหน้าวัดร่องทาน หมู่ 8 ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน ตี้เวียงหนองล่อง หน้าวัดร่องทานนั่นนะ ใผฟังอยู่ตังนั้นก็โทรมาบอกว่าเป๋นใดพ่อง บ่าเดี่ยวเปิ้นทำสะพานหรือแปเนี่ยไปเถิงไหนแล้ว เสร็จเรียบร้อยแล้วกา นี่ วันตี้ 28 นี่ก็ไปปะกั๋นตี้หั้นก็ได้ ก็จะได้ไปร่วมบุญร่วมกุศลกั๋น 1 ตั๋ว 1 บาท 1 ตั๋ว 1 บาทเนี่ย ล้านโต ศรัทธาญาติโยม บุญสองต่อ ก็หากศรัทธาญาติโยมใค่ร่วมบุญร่วมกุศล ก็แจ้งความจำนงมาได้ ต๋อนนี้บัตรก็ตี้ตุ๊ปี้ยังมีเหลืออยู่ แต่เหลือบ่นักแล้ว ใผตี้ใค่ให้ใค่ฮอม ใค่ปล่อยป๋า เอาโลก เอาเจิก เปิ้นฮ้องว่าเอาโจกเอาใจ๋ ในวันส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ นี่ ปล่อยสิ่งบ่ดีบ่ดับไป แล้วก็เฮาคอยฮับโจกฮับลาภเอาสิ่งดีๆ งามๆ กั๋น ในวันปี๋ใหม่กั๋น ตี้แน่ๆ ก็มีผู้ได้จองหรือว่าได้ร่วมบุญกั๋นมา หลายตี้หลายตาง หลายท่านหลายคนตี้เปิ้นได้จองมา ตุ๊ปี้ก็ได้จดเอาลายหมายเอาจื้อกั๋นเรียบร้อยแล้ว แต่ว่านี่ก็มีแม่สนาม สัมมาอัดเนี่ย หรือว่าแม่เล็ก ก่อนฟังอยู่ก็อนุโมทนาบุญตวยเน่อ แต่ว่าเปิ้นได้โอนมา โฮมทำบุญป่อยป๋า 100 บาท ก็ขออนุโมทนาบุญตวย ก่อนฟังอยู่ก็ ก่อนบ่สะดวก เปิ้นอายุนักแล้วเนาะ เปิ้นบ่สะดวกก็บ่เป๋นหยัง เดี๋ยวตุ๊ปี้จะถ่ายฮูปถ่ายหยังก็จะเอาบุญมาฝาก หากต๋อนนี้ยังมีเหลืออยู่บัตรก๋านป่อยป๋า ตั๋วละ 1 บาท ใผจะเอากี่ตั๋วต๋ามอายุก็ได้ ต๋ามอายุ หรือว่าจะเอาเกินอายุ หรือจะทำบุญต๋ามจิตศรัทธา ศรัทธาญาติโยม บ่บังคับเน่อ ตั๋วละบาท เฮาจะมีจิตศรัทธาจะป่อยกี่ตั๋วกี่บาทก็ได้ เฮาบ่สะดวกก็ เดี๋ยวตุ๊ปี้เขาจะไปทำพิธีจะป่อยกั๋นในวันตี้ 28 ตรงกับวันพัดตี้จะเถิงนี่ วันพัดหน้านี่แหละ ตี้ต้าน้ำวัดร่องธาร ก็สามารถไปโฮมกั๋นได้ ใผอยู่ใก้อยู่ฮิม เปิ้นเป๋นกิจกรรม กิจการใหญ่เนาะ เป๋นกิจกรรมตี้ใหญ่โต ก็ไปโฮมกั๋นอยู่ ไปรอกั๋นอยู่หั้นก็ได้ ตี้หน้าวัดร่องธารในวันตี้ 28 นี่ ตั๋วละ 1 บาท ก็แจ้งความจำนง โทรมาได้ต๋ามเบอร์ 0826112245 นี่ก็ได้ ก็ฝากกั๋นเอาไว้ตวย โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย เฮาระหว่างโทรนี่ก็ระหว่างรอเบอร์ โทรศัพท์จากศรัทธาญาติโยมกั๋น ตุ๊ปี้ก็จะประชาสัมพันธ์กั๋นไปเรื่อยๆ ระหว่างรอสายกั๋นเนาะ แหมงานนึ่งก็คือขอเชิญร่วมทำบุญ การปฏิบัติธรรมเข้ารุกขมูลกรรมของหน่วยอบรมประชาชนประจำตำบลมะกอก ร่วมกับเทศบาลตำบลมะกอก และชมรมกำนันผู้ใหญ่บ้านตำบลมะกอก ได้จัดหื้อมีกิจกรรมก๋านปฏิบัติธรรมเข้ารุกขมูลกรรมตี้วัดนะ ตี้วัดมะกอก ตี้ตุ๊ปี้ออกรายก๋านต๋อนนี้อยู่ ตี้ถ่ายทอดสดออกรายก๋านต๋อนนี้ เป๋นวัดเจ้าคณะอำเภอ ศรัทธาญาติโยมตังหลายก็สามารถมาร่วมกิ๋นร่วมตานร่วมบุญกั๋นได้ จะมีขึ้นในระหว่างวันตี้ 6 จ๋นเถิง 13 มกราคม นี่ 6 เถิง 13 มกราคม 2567 หากศรัทธาญาติโยมเนี่ย ใค่มากิ๋นมาตาน ใค่มาเป๋นเจ้าภาพน้ำปานะ เจ้าภาพตูบ เจ้าภาพต่างๆ นานา ตาย เปิ้นฮ้องว่ามาตานสายตานแตนหยังก็ มาบังสุกุลสืบจะต๋า มาตางโก๊ะเข้าก็น้อมเจิญเจริญปอนกั๋นได้ ทุกๆ วันเนาะ ตั้งแต่วันตี้ 6 จ๋นเถิงวันตี้ 13 นี่นะ เวลา 7 โมงนี่ก็ 7 โมงของทุกวันนี่ก็จะมีก๋านทำบุญตักบาตร ตานขันข้าว บังสุกุลคนเป๋นสืบจะต๋านี่ ก๋างคืนก็จะมีมาฟังเตสน์ฟังธรรมกั๋น มาสนทนาธรรมกั๋น ก็จะหมุนเวียนเปลี่ยนกั๋นไป เป๋นอย่างอี้ สลับสับเปลี่ยนกั๋นไป หากศรัทธาญาติโยมบ่สะดวกตี้จะมา บ่สะดวกตี้จะมาร่วมกิ๋นร่วมตาน หรือว่ามาเป๋นเจ้าภาพแล้วก็สามารถติดต่อมาได้โดยตรง หรือว่าจะมาตางตี้วัดก็ได้ ฮับเป๋นเจ้าภาพเล้งเพล ฮับเป๋นเจ้าภาพน้ำปานะ กับตุ๊เจ้าพระเณรตี้เปิ้นมาปฏิบัติธรรมกั๋น ก็สามารถติดต่อกั๋นเข้ามาได้เนาะ หรือว่าใค่มาทำบุญตักบาตร หรือว่าจะมาบังสุกุล ก็น้อมเจิญเจริญปอนกั๋นได้ ตางวัดเฮาจะมีข้าวสาร มีขันข้าว มีเครื่องไทยทานต่างๆ เนี่ย ไว้บริก๋าน หื้อศรัทธาญาติโยมเนี่ยได้มาปู๋จาตี้นี่ แล้วก็มาตานตี้นี่เลย บ่ต้องห่าง บ่ต้องดาจากบ้านจากจองมา หื้อมันตุ๊กข์มันยาก หื้อมันอิด มาตี้นี่เฮาเตรียมพร้อมไว้หื้อเรียบร้อย ก็สามารถมาปู๋จาตี้นี่ได้ มาปู๋จาเอาตี้วัดของเฮา เฮามีเกมไว้หื้อเรียบร้อยเนาะ ย้ำกั๋นแหมกำนึ่ง ก๋านปฏิบัติธรรมเข้ารุกขมูลกรรมของวัดบ่ากอก ตำบลบ่ากอกของเฮา จะมีขึ้นในระหว่างวันตี้ 6 แล้วก็วันตี้ 6 จ๋นเถิงวันตี้ 13 วันตี้ 6 เถิงวันตี้ 13 มกราคม 2567 ก็สามารถติดต่อร่วมเป๋นเจ้าภาพ หรือว่าสะดวกตี้จะมาก็ขอน้อมเจิญเจริญปอนกั๋นได้ มาสืบจะต๋า มาตานโก๊ะข้าว มาทำบุญตักบาตร มาบังสุกุลคนเป๋นนี่ ก็สามารถมากั๋นได้ มาตานสายตานแตน ก็ขอน้อมเจิญเจริญปอนกั๋น สะดวกอย่างใดก็สามารถโทรมาอู้ โทรมาปรึกษากั๋นได้ บางทีใค่ทำบุญแต๊เน่อ แต่อี่แม่ติดเตง อี่แม่บ่สะดวกจะมา มีใผไปส่ง มีใผมาส่งอย่างใดก็โทรกั๋นเข้ามา เบอร์โทรของไอ้ห้องส่งวิทยุนี่ก็ได้ 082-611-2245 แล้วตุ๊ปีก็จะประสานงานหื้อ จะติดต่อจะประสานงานหื้อ ใค่เป๋นเจ้าภาพน้ำปานะ ใค่เป๋นเจ้าภาพเล้งเพล ใค่เป๋นเจ้าภาพตูบ ต๋อนนี้เฮาก่ำลังต้องก๋าน เฮาก่ำลังเปิดฮับอยู่ หากใผใค่เป๋นเจ้าภาพอะหยังก็แจ้งความจ๋ำนงกั๋นมาได้ ถ้าสะดวกอยู่ใก้อยู่ฮิมนี่ก็ตี้วัดมะกอกนี่ก็ จื้อเต๋มเปิ้นวัดมะกอก บ้านเฮาเปิ้นฮ้องวัดมะกอก ก็สามารถติดต่อเข้ามาในกับคณะกรรมก๋านของเฮาได้ตี้วัดเนาะ ก็น้อมเจิญเจริญปอนกั๋น หรือบ่สะดวกก็โทรกั๋นเข้ามา มาบ่ถูกก็โทรมา ตุ๊ปีก็จะหื้อแผนตี้จะบอกหื้อ ใผตี้เกยมาวัดพระบาทตากผ้า จังหวัดละปูนแล้ว จะอยู่ตรงข้ามกั๋น ก่อนจะเถิงวัดพระบาทตากผ้าเนี่ย ก่อนเถิงวัดพระบาทตากผ้าก็จะเป๋นวัดมะกอก อยู่ตรงข้ามกับปั๊มน้ำมัน ปตท. มะกอกนี่ หาง่าย ศรัทธาญาติโยม หาง่าย ก็สามารถสอบถามได้ เข้ามาได้ มาอู้มาเอ่ย บางคนก็ได้ยินกระเสงเจ้า เจ้า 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 ตุ๊เจ้านี่เป๋นคนอย่างใด หน้าต๋าอย่างใดก็มาได้ มาปะตุ๊ปีอยู่นี่ตลอดเนาะ ตุ๊ปีได้มาจ๋ำวัด หรือว่าย้ายวัดมาอยู่ตี้นี่แล้ว อยู่ตี้วัดมะกอก ได้มาจ้วยสนองงานกับเจ้าคณะพระผู้ใหญ่เปิ้น ก็ขอน้อมเจิญเจริญปอนมาแอ่วกั๋นเนาะ มาแอ่วกั๋น มาทำบุญ มากิ๋น มาตานตวยกั๋น สะดวกอย่างใดก็แจ้งความจ๋ำนงกั๋นมาได้ อ่ะ มีโทรศัพท์ก็โทรกั๋นเข้ามาเนาะ ต๋อนนี้มีเหลือเวลาแหม 10 นาที หากศรัทธาญาติโยม ใค่อู้ ใค่เอ่ย ใค่ตัก ใค่ตาย ใค่ฟัง ฟังแล้ว โอ้ วันนี้กิ๋นใจ๋เนาะ เออ ฟังแล้ววันนี้เป๋นอย่างใด อากาศหนาว บ่หนาว รายงานอู้กั๋นนะ เป๋นก๋ำลังใจ๋กั๋น เป๋นเปิ้นกู้คิดกั๋น บ่ต้องไปกึ๊ดอะหยัง บางคนอี่แม่ก็บ่กล้าอู้กับตุ๊เจ้า ว่าตุ๊เจ้ามันใจ้ผีเนาะ อู้ได้ อู้ได้ อู้แบบเมืองๆ อู้แบบบ้านเฮาเนี่ย อู้แล้วเข้าใจ๋ง่าย บ่ต้องไปพิธีรีตองหยังนัก เฮาอู้กั๋นง่ายๆ อู้กั๋นม่วนๆ เป๋นกู้เป๋นกีมกั๋นไป หลายรูปหลายต๋นหลายท่าน ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณร เปิ้นก็ได้หมุนเวียนเปลี่ยนกั๋นไปมา หื้อใผมีเวลาเมื่อใดก็มาอู้มาเอ่ย มาตักมาตาย นำปกิณกะ นำธรรมต่างๆ มาอู้ศรัทธาญาติโยมกั๋น นี่เป๋นกู้เป๋นกีม จะได้บ่ง่อมบ่เหงากั๋น ก็ใผตี้โทรศัพท์ได้ก็โทรกั๋นเข้ามา โทรเป๋นก๋ำลังใจ๋กั๋น บ่ใจ้หื้อตุ๊เจ้ามานั่งอู้คนเดียวแบบตุ๊เจ้านี่ก็อู้อยู่คนเดียว ใค่หัวคนเดียวนี่ เอาไปใส่ เอาไปส่งสวนปรุงหื้อดีกว่า ก็อู้โหนโฮโมนกั๋น เป๋นกู้เป๋นกีมกั๋นไป เป๋นก๋ำลังใจ๋กั๋น ก็อย่างตี้บอก ศรัทธาญาติโยมตังหลาย ติดต๋ามนำโต้กั๋นไปเนาะ กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางนี่ ได้มาอู้มาเอ่ย มาหมุนเวียนเปลี่ยนกั๋นไป ต๋อนนี้ตุ๊ปีกับตุ๊ปีเคก็ มันอยู่ใค่ห่างกั๋นไปหน่อยนึ่ง แต่ก่อนอยู่ใก้กั๋นก็จัดโฮมกั๋น เป๋นกู้ถ่องกั๋น บ่าเดี่ยวก็เป๋นกู้ถ่องนะ แต่ถ่องคนละตี้ ถ่องคนละตี้ เลยแบ่งวันกั๋น วันพูกเป๋นหน้าตี้ของตุ๊ปีเค เปิ้นก็จัดตี้วัดของเปิ้นเนาะ จัดตี้วัดของเปิ้น บ่าเดี่ยวมันสะดวกสบาย เฮาไลฟ์สดกาจัดตี้วัด วัดใผวัดหั้นก็มันสะดวกสบายดี แล้วก็ส่งลิงก์ไปต๋ามสถานีต่างๆ ก็เป๋นก๋ำลังใจ๋กั๋นไป บ่ว่าตุ๊เจ้าพระเณรรูปใดก็ต๋าม ตี้เปิ้นมาหื้อธรรมะกั๋น ก็เฮาบ่มาอู้มาเอ่ย บ่มาบอกมากล่าว บ่มาแนะนำกั๋นนี่ก็ อย่างตี้ฮู้ตี้หันนั่นแหละ ละอ่อนสมัยบ่าเดี่ยว คน อย่าว่าแต่ละอ่อนเลย คนเฒ่าก็เหมือนกั๋น คนเฒ่าคนแก่เหมือนกั๋น บางทีแก่แล้วแก่เลย แก่แล้งแก่ลง แก่กะโหลกกะลาก็มี เอา บ่ได้ว่าใผเน่อ บ่ได้ไปเคืองเต๊อะนะ มันจะได้ว่า มันจะได้ไปเหน็บแนมใผเน่อ ตุ๊เจ้าต๋นนี้บ่เกยไปเหน็บแนมใผเน่อ ด่าก็ด่านะ แต่ด่าแบบยองเน่อ ด่าบ่เจ็บ ยองเปิ้นด่ามันเจ็บดู อ่ะ ก็เป๋นกู้เป๋นกีม อู้โหนโหโมนกั๋นไป ก็ฝากกั๋นทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง กับตุ๊เจ้ายองป่าซาง รายก๋านวาทะธรรมกำยอง วันเสาร์ก็จะเป๋นหน้าตี้ของตุ๊ปี้แดง วัดมะกอก วันติ๊ดก็เป๋นหน้าตี้ของตุ๊ปี้เค วัดสะปุงน้อย นี่ ก็ใผใค่สะดวก หรือว่าใผใค่มาแอ่ว ใค่มาเยี่ยมมาเยียนก็ตั๊กตายกั๋นมา บอกล่วงหน้ากั๋นมา ยินดีต้อนฮับ กับศรัทธาญาติโยม บางที โอ้ย ใค่ไปทำบุญ ใค่ไปแอ่ว ใค่ไปเอ่ย ใค่ไปฮู้ ไปหัน ไปเปลี่ยนบรรยากาศหน่อย ก็บ่เป๋นหยัง ก็ตั๊กตายกั๋นมา บอกล่วงหน้านะ ก่อนบ่บอกล่วงหน้ามา น้ำบ่มีกิ๋นเน่อ ก่อนมาเฮาจะได้เกมดู เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็หมดเวลา เหลือเวลาหน่อยนึ่ง ก็เดี๋ยวไปกิ๋นเวลาเปิ้นหื้อเหมาะ ก็เอาเป๋นว่า ท้ายนี่ก็ขออวยพรปั๋นปอนหื้อกับศรัทธาญาติโยม ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างกายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋น กู้คนกู้คนเน่อ ขอเจริญปอน